เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตศน์ธรรมมาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง อยู่ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จุ่งบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย มาแล้วอาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ตั้งแต่เวลาตี 4 จ๋นเถิง 6 โมงเมื่อเจ๊าเป๋นต้นไป ก่อนอื่นนั้นอาตมาภาพ ก็ขอขอบพระคุณ อนุโมทนากับเจ้าของสถานีวิทยุทุกสถานี ตี้ได้หื้อความเมตต๋า ยังครูบาอาจ๋ารย์ ตลอดเถิงต๋นตั๋วอาตมาภาพ ได้นำรายก๋านนี้กระจายไปทั่วบ้านทั่วเมือง อาตมาภาพขออนุโมทนากับเจ้าของสถานีวิทยุดังต่อไปนี้ สถานีตี้นึ่งก็คือสถานีวิทยุเพื่อการศึกษาศาสนาวัฒนธรรม วัดไผ่หิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ สถานีตี้สอง สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตังสัก อำเภอจอมทอง FM 98.75 และสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 อำเภอแม่แจ่ม จังหวัดเจียงใหม่ และสถานีตี้หก สถานีวิทยุเน็ตเดลเรดิโอ FM 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัด อนุสรณ์เรดิโอ อำเภอปาน จังหวัดลำปาง สถานีตี้เจ็ด สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ 90.75 สถานีตี้แปด สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุสรณ์ ตาจีนะ และสถานีตี้เก้า สถานีวิทยุวิทยาลัยเทคโนโลยีและการจัดการ กพภ แม่เมาะ จังหวัดลำปาง FM 99.50 ขอขอบพระคุณอนุโมทนาสาธุ บุญใดกุศลใดตี้เจ้าของสถานีปรารถนา ก็ขอหื้อสมความมุ่งมาดปรารถนา ด้วยอานิสงส์แห่งได้เอาธรรมะยามเจ๊านี้ ไปหื้อกับบรรดาศรัทธาต้านผู้ฟังจุผู้จุคน เอาละศรัทธาญาติโยม อาตมาภาพก็จะได้นำศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน ซึ่งวันนี้เป๋นวันตี้ 30 เดือนพฤษภาคม พ.ศ. 2564 ตรงกับเดือนเก้าเหนือ แหม 4 ค่ำ ค่ำว่าเป๋นวันอาทิตย์ ศรัทธาญาติโยม อาตมาภาพจักนำศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน แล้วอาตมาภาพจะได้หื้อเสนอเรื่องราวข้อคิดธรรมะในต๋อนเจ๊าหื้อศรัทธาญาติโยม ก๋านไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ไหว้เจริญพระพุทธมนต์ก็ดี และก็ไหว้ทำวัตรเจ๊าวัตรเย็นก็ดี มันก็จะเป๋นมงคลกับ หมู่เฮาต้านตังหลาย และเป๋นมงคลตี้อยู่ตี้อาศัยเฮา เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ก็ขอหื้อต้านตังหลายนั้นตั้งอกตั้งใจ๋ ขอหื้อตี้อยู่ตี้อาศัยของเฮานั้นได้เปิดเสียงไหว้พระสวดพุทธคุณธรรมคุณ และขอหื้อตี้อยู่ตี้กิ๋นนั้นเป๋นมงคล ไล่เสนียดจังไรออกจากบ้านจากจองเฮา ณ บัดนี้เน่อ ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ลุกแล้วเนาะ เอ้า ลุกแล้ว ป้อแก้ว แม่แก้ว ป้อคำ แม่ป้อ เอา ลุกแล้วเนาะ เอ้า เอาละเน่อ กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม เอา ตั้งอกตั้งใจ๋ ณ บัดนี้ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมะโนพุทโธ อัปปะมะโนธัมโม อัปปะมะโนสังโฆ พุทโธ เมนะโต ธัมโม เมนะโต สังโฆ เมนะโต กัมมัฏฐานัง เมนะตัง กัมมัฏฐานะตะจาติโย เมนะโต อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยัจฉามิ พุทธานุสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต ปีติอุปาจารสมาธิง ยัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปะหุเน เนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นาคา ทันตา ตะโจ มังสัง มหาโล อัจฉิ อัจฉิ มิจจัง วัคคัง หายะกัง ยะกะนัง กิโลมะกัง ปิหะกัง ปะปะสัง อันตา อันตา กุณัง อุตตะริยัง กะเตสัมเปนัง เสมัง อุโปโล อิตัง เสโต เมโต อัสสุ วาสา กิงโก สิงคานิกา ราชิกา มุตตัง มัตตะเก มัตตะลุง กันติตะวาติง สักกะรัง อะยัง อัตตะภะโว อนิจจัง ทุกขัง อนัตตา อสุจิ อสุภัง อิมัง กัมมัฏฐานัง มุทะโวติ อจิรัง วัตตะยัง กะโย ปะทะวิง อธิเสสะติ สุนโต อเปตะวิญญาโณ นิรัตตัง วา กะลิงคะลัง ปะทะวี ธาตุ อาโป ธาตุ เตโจ ธาตุ วาโย ธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขาระขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปริณาธัมมา อนิจจวตา สังขารา อุปาทวายาธัมมิโน อุปาจิตวา นิรุสสันติ เตสัง อุปาสโม สุโข นามารูปัง อนิจจัง ยะเตนะ นิจจัง วตา นิปปาตา นามารูปัง ทุกขัง ตยะเตนะ สุขัง วตา นิปปานา นามารูปัง อนัตตา อาสาระกะเตนะ สารัง วตา นิปปานา นามารูปัง อนิจจัง นามารูปัง ทุกขัง นามารูปัง อนัตตา นิจจัง วตา นิปปานัง สุขัง วตา นิปปานัง สารัง วตา นิปปานัง ปะระมัง สุขัง ตานะปะตะมีสัมปันโน ตานะอุปปาตะมีสัมปันโน ตานะปะระมัตถปะตะมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะตะมีสัมปันโน อิติปิโส ภะคะวา สีละปะตะมีสัมปันโน สีละอุปปาตะมีสัมปันโน สีละปะระมัตถปะตะมีสัมปันโน ไมตรี ตากรุณา มุทิตา อุเบกขาปะตะมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปะตะมีสัมปันโน เนกขัมมะอุปปาตะมีสัมปันโน เนกขัมมะปะระมัตถปะตะมีสัมปันโน ไมตรี เมตตากรุณา มุทิตา อุเบกขาปะตะมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปะระมีสัมปันโน ปัญญาอุปปาตะมีสัมปันโน ปัญญาปะระมัตถปะตะมีสัมปันโน ไมตรี เมตตากรุณา มุทิตา อุเบกขาปะตะมีสัมปันโน อิติปิโส ภะคะวา วิริยะปะระมีสัมปันโน วิริยะอุปปาตะมีสัมปันโน วิริยะปะระมัตถปะตะมีสัมปันโน ไมตรี เมตตากรุณา มุทิตา อุเบกขาปะตะมีสัมปันโน อิติปิโส ภะคะวา วิริยะปะระมีสัมปันโน วิริยะอุปปาตะมีสัมปันโน วิริยะปะระมัตถปะตะมีสัมปันโน ไมตรี เมตตากรุณา มุทิตา อุเบกขาปะตะมีสัมปันโน อิติปิโส ภะคะวา ขันติปะระมีสัมปันโน ขันติอุปปาระมีสัมปันโน ขันติปะระมัตถปะตะมีสัมปันโน ไมตรี กรุณา มุทิตา เบกขาปะตะมีสัมปันโน อิติปิโส ภะคะวา สัจจะปะตะมีสัมปันโน สัจจะอุปปาตะมีสัมปันโน สัจจะปะระมัตถปะตะมีสัมปันโน ไมตรี เมตตากรุณา มุทิตา อุเบกขาปะตะมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะ ปะระมีสัมปันโน อะติตานะอุปปะระมีสัมปันโน อะติตานะปะระมัตถปะระมีสัมปันโน ไมตรีเมตตากรุณา หิตาอุเบกขาปะระมีสัมปันโน อิติปิโสภะคะวา เมตตาปะระมีสัมปันโน เมตตาอุปปะระมีสัมปันโน เมตตาปะระมัตถปะระมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปะระมีสัมปันโน อิติปิโสภะคะวา อุเบกขาปะระมีสัมปันโน อุเบกขาอุปปะระมีสัมปันโน อุเบกขาปะระมัตถปะระมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปะระมีสัมปันโน อิติปิโสภะคะวา ทัสสะปะระมีสัมปันโน ทัสสะอุปปะระมีสัมปันโน ทัสสะปะระมัตถปะระมีสัมปันโน ไมตรีเมตตากรุณามุทิตาอุเบกขาปะระมีสัมปันโน อิติปิโสภะคะวา พุทโธโน อะนันตะติกุโณ วัตถะโสภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปะระมี 30 ทัศ สาธุ พระปัญญาปะระมี วัดแวดล้อม วิริยะปะระมี อ้อมล้อมระวังดี ศีลปะระมี บังออกดาบ เมตตาปะระมี ปะเปดตังปืน ทานะปะระมี อื้อเป๋นปืนตังต่อ อุเบกขาปะระมี อื้อก่อเป๋นเวียง สัจจะปะระมี แวดระวังดี เป๋นไม้เต๊า ขันติปะระมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปะระมี ปะปะปะไปจุแห่ง แข่งแข่งแรงแรง ปราบหมู่มารปีศาจปายเปรต ทุกตะเวทนางธรณี อัศจรรย์เสือเหมือนพันอยู่กลางน้ำ นาทีกว้างต่อกว้าง แต่ตี้ฟองนานองนานอ เป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดปุคคาแต๊ดีดี แม่ธรณี ออกมารีดมวยผมอยู่ข้างธาตุ จังไรขัดขงาสับ ป๊นดินป๊นน้ำนาที ลงพระผายคอหับตับเต้า พญามารอ่าวอาบ ปูนกั๋วผายยกมือตุ้นหัวเสกาผู้คันดี จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปะระมีไว้เก๊าจาน ตั้งไว้ตังหน้าก็ได้เก๊าจาน ตั้งไว้ตังหลังก็ได้เก๊าจาน ตั้งแต่หัวเถิงตี๋นก็ได้เก๊าจาน ตั้งแต่ตี๋นเถิงหัวก็ได้เก๊าจาน แสนว่าลูกเปิ้นจักมาเสมอเหมือนป๋นแสนอาก็จักมาอาได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เดือดน้ำอยู่กำแผ่นดิน กันกาละเนิดเกิดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมาฮักษากำนา และกำลังยังต๋นตั๋วเองข้าพเจ้า และเจ้าของสถานีกู้สถานี และต้านผู้ฟังจุผู้จุคนในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธังรักษา ธัมโม ธัมมังรักษา สังโฆ สังฆังรักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง พุทโธ มังคะละ สัมพุทโธ สัมพุทโธ ทิฏฐทุตตะโม พุทธมังคะละ มะคะมะ สัพพะทุกขา ปะมุญจะเต ธัมโม มังคะละ สัมพุทโธ คัมภีโร ทุตตะโส ธัมมัง ธัมมะมังคะละ มะคะมะ สัพพะปัญญา ปะมุญจะเต สังโฆ มังคะละ สัมพุทโธ วรัตถกิจจโย ตโร สังฆะมังคะละ มะคะมะ สัพพะโรคา ปะมุญจะเต อะโรคยา ปะระมา ลาภา สันตุตถิ ปะระนัง ธะนัง วิสสะสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย วันนี้อาตมาภาพบ่ได้สุมาห้าโกฏาก ก็ได้สวดกรรมฐานแบบครูบาอาจ๋ารย์จ้าดปางก่อน ก่อนตี้เปิ้นจะได้ฟังน้ำฟังธรรมในวันศีล เปิ้นก็จะสวดกรรมฐานเสียก่อน แล้วเปิ้นก็จะนั่งสมาธิ แต่อาตมาภาพตัดสมาธิออก เพราะอาตมาภาพจักได้อู้ได้จ๋ากับศรัทธาญาติโยม มาวันนี้ศรัทธาญาติโยมขอบพระคุณอนุโมทนาศรัทธาญาติโยมตี้เข้ามาดูก็หมายมีต้านตะวัน ชัยกิแร วัดสิมพีมงคล ต้านเจ้าอาวาส และคุณโยมจันเพ็ญ แม่จันเพ็ญ คำโพธา แม่เฮีย ฮะ ในเมืองเจียงใหม่ และโยมสรินทิพย์ บุญเลิศ โยมสายฝน กันทยวง และโยมลัคนา แก้วเตม อนุโมทนาสาธุเน่อตี้เข้ามาผ่อ โยมยุพิน หอมมารา แม่หยวก อำเภอเมืองเจียงใหม่ และก็ปุ้น สระบุรี อนุโมทนา โยมแจ่มจันทร์ ศรีล้อม ลูกเจ้าเนาะ อนุโมทนาสาธุ โยมทองพูน วรรณหลวง โยมสุกัญญา แก้วสุยะ โอ้ ให้ไปกาดจอมตอง อนุโมทนา โยมสุกัญญา อนุโมทนาสาธุเน่อ บุญรักษาโยมเน่อ เอาละศรัทธาญาติโยม เมื่อเฮาได้สูตรกรรมฐาน มันก็จะเป๋นมงคลตี้หลับตี้นอนตี้อยู่ตี้กิ๋นของเฮา ถ้าเปิดไว้ในรถก็จะเป๋นมงคลกับรถกับลา เวลาเฮาไปตี้ไหน ก็จะคลาดแคล้วปลอดภัยแบบโบร่ำโบราณครูบาอาจ๋ารย์เปิ้นได้ว่าจาอั้น ตี้ไหนมีเสียงสวดมนต์ตี้นั้นก็จะอุดมมงคลไปด้วยผู้คนมีศีลมีธรรมกั๋นตลอด ศรัทธาญาติโยม อานิสงส์แห่งก๋านสวดมนต์ ศรัทธาญาติโยม ก็เป๋นประจ๋ำตี้อาตมาภาพจักได้อู้ได้จ๋าหื้อบรรดาศรัทธาญาติโยม อานิสงส์แห่งก๋านสวดมนต์ จะว่าเป๋นก๋านเจริญพระพุทธมนต์ ทำวัตรทำวาก็ดี สวดบทใดบทนึ่งก็ดี มันก็มีอานิสงส์ของก๋านสวดมนต์ เหมือนกับเฮาไปเยียะไฮ่ใส่นา เฮาไปทำสวนลำไย มันก็จะเป๋นผลกับเฮา จะเป๋นผลจ๊าหรือว่าผลโวย จะเป๋นผลได้ผลก่อนก๋ำหนด หรือบ่ได้หลุนจากก๋ำหนดก็ดี ก็ขึ้นอยู่กับบุญกุศลของเฮา เปิ้นบอกว่าข้อตี้นึ่ง ในก๋านสวดมนต์ทุกวันทุกวันเป๋นมงคลแก่ตั๋วเองและครอบครัว ข้อตี้สอง เป๋นก๋านบำเพ็ญภาวนาอย่างนึ่ง ข้อตี้สาม ทำหื้อจิตใจ๋เฮาบังเกิดกุศลได้ง่าย ข้อตี้สี่ ทำหื้อจิตใจ๋สงบสุข ข้อตี้ห้า เหมาะสำหรับก๋านเตรียมตั๋วก่อนทำวิปัสสนากรรมฐาน ข้อตี้หก เป๋นบุญตี้ได้กล่าวคำศักดิ์สิทธิ์ตี้พระพุทธเจ้าบัญญัติไว้ ข้อตี้เจ็ด สวดมนต์เพื่อถวายเป๋นพุทธบูชา ข้อตี้แปด เพื่อป้องกั๋นภัยพิบัติ ข้อตี้เก้า เพื่อความสำเร็จในสมบัติทั้งปวง ข้อตี้ 10 เพื่อให้ทุกข์ต่างๆ หมดไป ข้อตี้ 11 เป๋นก๋านขจัดภัยต่างๆ ข้อตี้ 12 เป๋นก๋านบรรเทาความเจ็บปวดต่างๆ ต้านตังหลาย อย่างตี้อานิสงส์แห่งก๋านสวดมนต์เนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ลองหลับต๋านึกเอานะ ศรัทธาญาติโยม อย่างข้อตี้นึ่งว่าก๋านสวดมนต์ทุกวันเป๋นมงคลแก่ตั๋วเองและครอบครัว มงคลนั้นจะเกิดขึ้นกับตนกับตั๋วนั้น ก็ไปขึ้นกับก๋านทำในสิ่งตี้ดีในบ้านในจองของเฮา สิ่งตี้มันบ่ดีก็คือสิ่งอมงคล เฮาอาจจะได้ทำไว้ ต้านตังหลาย ถ้าเฮาหมั่นก๋านสวดมนต์ทุกวันทุกวันก็จะเป๋นมงคลแก่ตั๋วเก่าและครอบครัว ลูกหลานตานเต้าจะบ่ได้เจ็บ ตั๋วเฮาก็บ่ได้ป่วยเป๋นต้นนะ ต้านตังหลาย และเป๋นก๋านบำเพ็ญภาวนาอย่างนึ่ง เพราะฉะนั้นเฮาจะบำเพ็ญภาวนา จู่ๆ เฮาจะมานั่งภาวนา มันบ่ได้ผล เฮาจะต้องขึ้นยอคุณเหียก่อน ขึ้นพุทธคุณ ธรรมคุณ สังฆคุณเหียก่อน เพื่อหื้อจิตใจ๋เฮาสงบ หรือก๋านตี้เฮาว่าสวดมนต์เนี่ย เป๋นก๋านตี้เฮามีสติสัมปชัญญะตั้งมั่นอยู่ในต๋นในตั๋ว หรือเรียกว่าก๋านภาวนาออกเสียง ศรัทธาญาติโยมตังหลาย ข้อตี้สาม ทำหื้อจิตใจ๋เฮาเป๋นกุศลได้ง่าย ถ้าเฮาหมั่นทำ ตั้งใจ๋ทำ เฮาจะเยียะสิ่งใดก็ต๋าม จะทำจิตใจ๋เฮาเนี่ยบ่เร่าบ่ร้อน ต้านตังหลาย อันนี้ทำจิตใจ๋เฮาสงบได้เวย ทำจิตใจ๋เฮาได้กุศลได้ง่าย ทำหื้อจิตใจ๋เฮาสงบสุขแน่นอน ต้านตังหลาย คนตี้ใจ๋ฮ้อน คนตี้ขี้โกรธขี้มิ่ง ถ้าหมั่นทำ สวดมนต์พุทธคุณก็ดี สวดกรรมฐานก็ดี สวดบารมีเก้าจั๊นก็ดี สวดบารมี 10 ตั๊ดก็ดี ถ้าหมั่นสวด ต้านตังหลาย จิตใจ๋เฮาก็จะต้องสงบ ยิ่งคนตี้ขี้โลภ คนตี้ขี้โกรธ คนขี้หลง ถ้าหมั่นสวดเนี่ยนะ ต้านตังหลาย มันก็จะลดน้อยถอยลงไป ข้อตี้ห้า เหมาะสำหรับในก๋านเตรียมวิปัสสนากรรมฐาน อย่างอาตมาภาพว่าเบื้องต้นตะกี้ และเป๋นบุญ เป๋นกล่าวคำศักดิ์สิทธิ์ตี้พระพุทธเจ้าเฮานั้นได้บัญญัติไว้ ข้อตี้เจ็ด เป๋นก๋านสวดมนต์เพื่อเป๋นพุทธปู๋จา ข้อตี้แปด เพื่อป้องกั๋นภัยพิบัติ ศรัทธาญาติโยม เพื่อป้องกั๋นภัยพิบัติ กั๋นมีในครั้งในพุทธกาลนานมาแล้วเนาะ ในเมืองไพศาลีตี้เกิดโรคฮาเกิดขึ้นเนี่ย ก็พุทธเจ้าก็ใจ๊พระอานนท์เฮาเนี่ย ใจ๊เอาน้ำมนต์พระผายตี้พุทธเจ้าได้เจริญพระพุทธมนต์ เอาประพฤติผายในเมืองไพศาลี โรคฮาตังหลายก็ได้ห้ำหายไป อย่างเมื่อเดือนตี้แล้วเนี่ย ต้านตังหลาย รัฐบาลเปิ้นก็หื้อตุ๊เจ้าทุกวัดเนาะ สวดญาณิทะฮะ บทไล่ขับไล่พวกผีปีศาจ ขับไล่โรคภัยไข้เจ็บเนี่ย มันก็ต้องหายไปแน่นอน ศรัทธาญาติโยม เพื่อความสำเร็จในสมบัติทั้งปวงนี่แน่นอน เพื่อเฮาหายตุ๊กข์ต่างๆ ต้านตังหลาย เป๋นขจัดภัยต่างๆ ขจัดภัยต่างๆ อย่างเกิดขึ้นเนี่ย เฮาก็จะปากั๋นสวดมนต์โกฮ้องเนี่ย เพื่อบรรเทาความเจ็บปวด ต้านตังหลาย อันนี้ก็มีในพุทธกาลแล้วนะ ต้านตังหลาย ก็เปิ้นได้สวดพระพุทธเจ้าหื้อนะ พระอานนท์เขาได้ไปสวดหื้อพระพุทธเจ้าตี้สมัยเปิ้นบ่สบาย สวดวิโพชฌังโคเนาะ ศรัทธาญาติโยมเนาะ เนี่ย ต้านตังหลาย อาตมาภาพก็ได้มาอู้มาจ๋าหื้อศรัทธาญาติโยม เพื่อศรัทธาญาติโยมจะได้เอาไปนำไปประพฤติปฏิบัติกั๋น อาตมาภาพขอขอบพระคุณอนุโมทนากับศรัทธาญาติโยมตี้ได้สดับรับฟังอาตมาภาพ เมื่อก่อนนี้อาตมาภาพก็ โอ้ อาตมาภาพถ้าจะอู้คนเดียวก้า เนี่ย แต่อาตมาภาพเจื้อว่าศรัทธาฟังอาตมาภาพแล้ว เจื้อในต๋อนไหน เจื้ออาตมาภาพมีเรื่องอะหยังก็ต๋าม ได้อู้ได้จ๋าหื้อศรัทธาญาติโยม อย่างวันตี้ 14 เมษาตี้ผ่านมาเนี่ย ศรัทธาญาติโยม อาตมาภาพโดนพายุอะ ศรัทธาก็ได้มาเตื่อมมาแท่ง มาจ้วยมาเตื่อมมาแท่งหื้ออาตมาภาพ จ๋นหลังคาอาตมาภาพเนี่ยสำเร็จไปแล้ว ศรัทธาญาติโยม ยังค้างมุงหลังจ๋องกับหน้าบัน ก็สำเร็จกับศรัทธาญาติโยม อาตมาภาพขอบคุณศรัทธาญาติโยมตี้เปิ้นเป๋นสะพานบุญหื้ออาตมาภาพหลายคู่หลายคน วันนี้เจ้นเดียวกั๋นก็หมายมีป้ออ้ายแม่น้อยบ้านสันโป่งแม่ริมนี่ เปิ้นก็จะได้นำลูกนำหลาน ได้นำญาติปี้น้องตางบ้านสันโป่งเนี่ยมากิ๋นมาตานเพื่อสมทบทุนซื้อแผ่นเพดานหื้อเหมาะ ศรัทธาญาติโยม เพราะว่ามันล่มลงมาพร้อมกับตี้ลมมาคราวตี้แล้ว แผ่นเพดานพร้อมมุงหลังคา อนุโมทนากับโยมยุพิน หอมมาดา แม่หยวก แม่หยวกนี่เปิ้นก็เป๋นสะพานบุญหื้อกับอาตมาภาพ ขออนุโมทนา โรคภัยไข้เจ็บอย่าได้มาเบียดเบียนเน่อ โยมแม่ยุพิน หอมมาดา แม่เพ็ญ ต้าจ๊าง หญิงพายหัวใจ๋เพชร แม้นว่าเปิ้นจะพิก๋าน เปิ้นก็ยังเป๋นสะพานบุญหื้ออาตมาภาพ ป้อแก้ว แม่นงรัก พิษทองจา แม่พา หมื่นใจ๋ แม่ผ่องศรี วังมุ่น นี่เป๋นต้น ต้านตังหลาย ขอบคุณศรัทธาญาติโยมแม่เข็มเนี่ย ตี้อยู่ดอยสะเก็ด อยู่ตี้ชลประทาน ตะคืนนี้เปิ้นก็ได้ขออู้กับจ๋าอาตมาภาพว่าจะจ้วย ป้อจรูนก็ขอบคุณตวยเน่อ ป้อจรูนเน่อ ป้อจรูนเขา ป้อจรูน ป้อจรูนอะหยังตี้อยู่ตี้ดอยสุเทพ อนุโมทนาสาธุ เอาละ ศรัทธาญาติโยม อาตมาภาพจักได้อู้ได้จ๋าหลักธรรมะ ก็จะได้นำเกี่ยวกับศาสนาของเฮา เกี่ยวกับวัดกับวาเนี่ย ศรัทธาญาติโยม วันนี้อาตมาภาพออกเป๋นต๋นแรก ต๋นต่อไปก็คงจะเป๋นท่านอาจ๋ารย์วรรณชัย วันนี้ท่านพระครูเฮา อภิวัฒนวิกรม ท่าน ผอ. เฮา เฮานั้นได้เปิดสายหื้ออาตมาฮับเจ๊า ศรัทธาญาติโยม ศาสนาจะต้องมีองค์ห้า ต้านตังหลาย ต้องมีองค์ห้า อะหยังก็ต๋าม ศรัทธาญาติโยม สิ่งนั้นจะต้องเป๋นองค์ประกอบ ศาสนาเฮาก็มีองค์ประกอบเหมือนกับตั๋วเฮาเนี่ย ศรัทธาญาติโยม เฮาจะเป๋นรูปเป๋นร่างเนี่ย มันจะต้องเป๋นดินน้ำลมไฟ ดินน้ำลมไฟเสียก่อน มันถึงจะเป๋นรูปเป๋นร่าง เมื่อมันเป๋นรูปเป๋นร่าง มันจะต้องมีแก่นต๋า มีฮูดัง มีฮูปาก มีหู อี้ละ มีแข้ง มีขา มีมือ เป๋นต้นเนี่ย ศรัทธาญาติโยม มันถึงจะครบองค์ประกอบของมัน อันนี้คือองค์ประกอบของศาสนาของเฮา ต้องมีองค์ห้า นึ่ง ศาสดา สอง ศาสนธรรม ศาสนธรรม สาม ศาสนวัตถุ สี่ ศาสนบุคคล ห้า ศาสนวิธี อันนี้องค์คือองค์ประกอบของศาสนาพุทธของเฮา ทุกศาสนาเนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก จะต้องมีองค์ประกอบห้าเหมือนกั๋น และศาสนาคริสต์เปิ้นก็มีของเปิ้น ศาสนาอิสลามเปิ้นก็มีของเปิ้น ศาสนาอินดูก็มีของเปิ้น แต่ศาสนาพุทธของเฮาจะต้องมีองค์ห้า จะขาดสิ่งใดสิ่งนึ่งบ่ได้สักอย่าง ศรัทธาญาติโยม สมมุติว่ามันขาดอันใดอันนึ่งนี่นะ มันก็บ่ใจ้องค์ประกอบของศาสนาของเฮาแล้ว ศาสนาพุทธของเฮาจะต้องมีองค์ห้า นึ่ง ศาสดา ศาสดาก็คือตั๋วของพระพุทธเจ้าเฮา ศรัทธาญาติโยม คือตั๋วตี้ก่อตั้งพระพุทธศาสนาเฮา ตี้เฮาได้ไหว้ได้สาทุกวันนี้ แต่หมู่เฮาต้านตังหลายนั้นจะหัน คือตั๋วแทนของเปิ้นก็คือพระพุทธรูปในวิหารนี้เป๋นต้น เฮาเนี่ยคืออันตี้นึ่งคือศาสดา คือเจ้าของศาสนา คือผู้ตี้ก่อตั้งศาสนาขึ้น เหมือนกับเฮาสร้างวัดสร้างวาก็ต้องมีคนก่อตั้ง ศรัทธาญาติโยม อย่างอาตมาภาพเนี่ย อยู่วัดหนองเหียง เป๋นผู้ตี้ก่อตั้งวัดหนองเหียงเนี่ย เป๋นองค์แรกเนี่ย และก็มีป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมติดต๋ามต๋ามตวยอะ และก็มีคณะศรัทธาผู้ฟังของอาตมาภาพคลื่นสีขาวเนี่ย ใน 104 ก็ดี ตี้อาตมาภาพได้อู้ได้จ๋าแต่เจ๊าเนี่ย ทุกคนตี้ฟังอยู่ดอยสะเก็ดก็ดีอะ อยู่หนองบัวก็ดีอะ แม่สีทอนครับ เปิ้นก็ฮ้อยฮอมมา คนนั้นก็ฮ้อยฮอมมา พดเผียปุ้นเวียงป่าเป้า พดเผียละปูนลำปางเนี่ย ตี้เปิ้นจ้วยอาตมาภาพ อันเนี้ยต้านตังหลาย สอง ศาสนธรรม ศาสนธรรมคืออะหยัง คือคำสอนของพระพุทธเจ้าของเฮา ตี้อาตมาภาพเอามาอู้ตึงวันตึงวันทุกวันติ๊ดเนี่ย ศรัทธาญาติโยม เป๋นศาสนคำสอน ตี้เฮาได้ฟังก๋านเตสน์ต๋ามเตสน์ธรรมเนี่ย ตี้อาตมาภาพจะเตสน์สุริยาแห่คำผูกสุดท้ายนี่นะ ก็อันเนี้ยก็คือเป๋นศาสนธรรมคำสอน เปิ้นได้เขียนมา เปิ้นได้อู้ได้จ๋ามา เปิ้นก็เขียนมาเป๋นบรรจง แล้วอาตมาภาพก็เอามาเตสน์ แล้วมาบรรยายหื้ออี่ป้ออี่แม่ศรัทธาญาติโยม แล้วพุทธเจ้าเฮาเปิ้นก็ตั้งข้อบัญญัติขึ้น ก็คือศีล ศีลตี้เฮาได้ประพฤติปฏิบัติเนี่ย บ้านเมืองเฮาจุ่ม บ้านเมืองเฮาเย็นเนี่ย เป๋นต้นเนี่ย ต้านตังหลาย ก็เพราะว่าตั้งอยู่ในศาสนคำสอนของพระพุทธเจ้า คือเป๋นคำสอนของพระพุทธเจ้าเฮา ศาสนวัตถุ ศรัทธาตังหลาย ศาสนวัตถุก็คือมีวิหาร มีโบสถ์ มีศาลา เนี่ย มีก๋ำแปง มีพระธาตุเจดีย์ เนี่ย ศาสนวัตถุก็คือมีสิ่งเหล่านี้จะต้องเป๋นองค์ประกอบตี้เฮาจะต้องไปจุไปจุมนุมกั๋นตี้หั้น เป๋นตี้ไหว้พระสวดมนต์ของทายกทายิกา เป๋นตี้สวดมนต์ของอุบาสกอุบาสิกา หรือว่าศรัทธานักศีลนักบุญผู้ใจ๋บุญในทิศตังสี่มาละ เปิ้นบ่ยึดมั่นเป๋นของคนนั้น เปิ้นบ่ยึดมั่นเป๋นของคนนี้ ต้านตังหลาย ต้านตังหลายเป๋นพุทธศาสนิกชน เป๋นอุบาสกอุบาสิกา ศาสนวัตถุเฮาบ่ดี เฮาก็จ้วยกั๋นมาเติมมาแท่ง อาตมาภาพหันว่าศรัทธาญาติโยมเนี่ย โอ้ ต่างคนก็ได้มาเป๋นสะพานบุญหื้อไป คือศาสนวัตถุวันตี้ 14 ตี้อาตมาภาพอู้จ๋าเบื้องต้นนั่นน่ะ ตี้ลมปั๊ดมันไปอะ เฮาก็มาจ้วยกั๋นเตือน มาจ้วยกั๋นแต่ง มาปรับมาแป๋ง มันก็เป๋นมงคลกับตั๋วเฮา เฮาได้หันและศรัทธาญาติโยม มันก็จุ่มอกจุ่มใจ๋ลอ อันใดตี้มันบ่ดิบบ่ดีก็ เป๋นโอกาสของอี่ป้ออี่แม่ โอกาสของต้านผู้ฟังของอาตมาภาพ ตี้อยู่ตังบ้านตังจอง ตี้อยู่ตี้หั้นตี้นี่ ได้มาจ้วยเติมจ้วยแท่ง อาตมาภาพว่าอย่างศาสนวัตถุ อย่างศาลาของอาตมาภาพเนี่ย ศรัทธาญาติโยม ศาลาหลังนี้ทำมาเมื่อสามครูบานะ มีหลวงปู่ครูบาอินทร์เนี่ยเป๋นต้น หลวงปู่ครูบาคำตัน หรือว่าตุ๊ลุงจ๋าน วัดดอนจายนี่ เปิ้นมาเข้ากรรมเนาะ เมื่ออาตมาภาพเป๋นตุ๊เจ้าน้อยๆ ต้านตังหลาย ดำขี้เม้ สมัยก่อนนั้นนะ ก็เข้ากรรมมาแป๋งศาลาหลังนี้ อาตมาภาพก็อนุรักษ์ไว้ พระประธานนั้นเป๋นพระปูนเนาะ ศรัทธาญาติโยม เป๋นพระปูนของป้อครู ครูเพ็งจีนหมาย เปิ้นเสี้ยงจีวิตไปละ ศรัทธาญาติโยม เปิ้นแป๋งหื้ออาตมาภาพ ศรัทธาญาติโยม แต่ก่อนนั้นก็วัดหนองเหียงมีศรัทธาประมาณ 40 กว่าหลังคาเฮือน เมื่ออาตมาภาพมาในปี๋ พ.ศ. 28 นะ วัดหนองเหียงนี่ ศาสนวัตถุก็เริ่มดีขึ้น ดีขึ้น ดีขึ้นนั้นด้วยใผ ศรัทธาญาติโยม ดีขึ้นด้วยอุบาสกอุบาสิกาศรัทธาอยู่ในทิศตังสี่ของอาตมาภาพ ตี้ได้ฟังอาตมาภาพมานะ จ้วยกั๋นมา ทยอยกั๋นมาทำบุญ เปิ้นหื้อมาจุมนุม ศรัทธาญาติโยมก็มาทยอยกั๋นมา อย่างติ๊ดตี้แล้วนะ โอ้ ติ๊ดตี้แล้วเนี่ย ศรัทธาญาติโยม อาตมา ตี้อาตมาภาพว่าโดนเลขสอง โดนโจกสองอันนะกะ ลมปั๊ดศาลาปะปอ โดนคนอนาถาต๋ายไปเสี้ยงสตางค์ โอ้ วันนั้นวันติ๊ดเนี่ย เปิ้นก็มาทำบุญกั๋นมากๆ ต่างๆ วันติ๊ดนี้ก็ได้ยินข่าวว่าปี้น้องตังสันโป่งเนี่ย ป้ออ้ายแม่น้อยพร้อมด้วยลูกด้วยหลานเนี่ยนะ เปิ้นจะมาหาอาตมาภาพ เปิ้นก็โทรมาตะวาตะคืนนี่ ว่าต้านพระครูเขาได้หยัง โอ้ บ่เขาได้หยัง ขอหื้อมาแอ่วมาหา ได้มาหันผลงานตี้ได้ทำไว้ มันก็เป๋นบุญเป๋นกุศล เป๋นบุญตังใดศรัทธาญาติโยม เป๋นบุญตังแก่นต๋าลอ ได้หัน โอ้ หลังคาเมื่อก่อนมันเป๋นอย่างอี้แล้ว บ่าเดี่ยวนี้มันงามขึ้นแล้วเอะ มันเหมือนคนเฒ่าแต่งตั๋วใหม่นะ ศรัทธาญาติโยม แต้มหั้นหน่อย แต้มนี่หน่อย มันก็งามขึ้นแบบหน่อยลอ บ่าเดี่ยวหลังคางามแล้วนะ หลังคางามละ เนี่ย ก็ด้วยความ ด้วยอะหยังศรัทธา ศาสนวัตถุ เกิดจากศรัทธาญาติโยมผู้ใจ๋บุญใจ๋กุศล เกิดจากศรัทธาตี้ฟังอาตมาภาพตี้อู้ได้จ๋ามาโดยตลอด นี่คือศาสนวัตถุมันดีมันงาม ข้อตี้สี่ ศาสนบุคคล ศรัทธาญาติโยม ก็คือบุคคล ก็คือต๋นตั๋วอาตมาภาพเนี่ย เป๋นผู้นำในวัดตี้นี่อะ อยู่ได้กับใผ ก็อยู่ได้กับศรัทธาญาติโยม บ้านหนองเหียง บ้านสันติสุขเฮานี่ เปิ้นหื้อก๋านอุปถัมภ์วัดวาอาราม บ้านจุ่มบ้านเย็นเนี่ย เปิ้นก็มีก๋านมีงาน เปิ้นก็มาเติมมาแท่ง ส่งข้าวส่งน้ำหื้อตุ๊เจ้าพระน้อยเขา ซึ่งวัดหนองเหียงศาสนบุคคลเนี่ย ศรัทธาจะอยู่ตวยกั๋นหกรูปหกต๋น ตุ๊เจ้าสามต๋น เณรสามต๋น แต่ก่อนนักอะ บ่าเดี่ยวนี้คนก็เริ่มห่างออกจากวัดไป คนมันก็หายไปเรื่อยๆ ตุ๊พระก็เริ่มสิกออกไป จะเหลือจักกี่ต๋น บ่ฮู้ปี๋หน้าเนี่ย ศรัทธาญาติโยม อันนี้คือศาสนบุคคล ถ้าเฮาจ้วยกั๋น ต้องฮักษา ต้องจ้วยกั๋นดูแลวัดวาอาราม เฮาจะอยู่ได้ ศาสนวิธี ทุกศาสนาจะต้องมีพิธีทางศาสนา อย่างอาตมาภาพจวนศรัทธาญาติโยมไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณ อันนี้คือศาสนพิธีของศาสนาพุทธเฮา งานศพก็เป๋นศาสนพิธี อันนี้จะจุดเตียนเน่อ อันนี้ศพไปอี้เน่อ อาบน้ำศพอย่างอี้เน่อ วัดวาก็ต๋าม ศรัทธาญาติโยม เป๋นสถานี เป๋นองค์ประกอบ ตี้ศักดิ์สิทธิ์นั่นก็คือกำสั่งสอนของพระพุทธเจ้า ตี้เฮานำไปประพฤติปฏิบัติ หื้อบ้านเมืองเฮาจุ่ม หื้อบ้านเมืองเฮาเย็นเนี่ย อันนี้คือว่าศาสนาต้องมีองค์ห้า นึ่ง ศาสดา สอง ศาสนธรรม สาม ศาสนวัตถุ สี่ ศาสนบุคคล ห้า ศาสนวิธีเนี่ย ทุกศาสนา จะต้องมีองค์ประกอบห้าประก๋านเนี่ย ศรัทธาญาติโยม เมื่อมีศาสนาต้องมีองค์ประกอบห้าประก๋าน และอย่างตี้อาตมาภาพอู้เบื้องต้นเนี่ย ศรัทธาญาติโยม แล้วหมู่เฮาเป๋นอุบาสกอุบาสิกา ศรัทธาญาติโยม เฮาไปครบห้าวัดเลยกะ ศรัทธาบางคน โอ้ อี่แม่ไปตึงวันเนี่ย วันติ๊ดเนี่ย วันนี้อี่แม่ไป 10 วัดก่อนเน่อ ต้านพระครู ห้าวัดนั้นคือมีหยัง ศรัทธา นึ่ง วัดศรัทธา สอง วัดสามารถ สาม วัดบารมี สี่ วัดศักดิ์ศรี ห้า วัดศักดิ์สิทธิ์ เนี่ย ศรัทธาญาติโยม ต้านไปมาหรือยัง วัดศรัทธา วัดศรัทธาอย่างใด ศรัทธาญาติโยม บ่ใจ้ศรัทธาวัดหนองเหียง บ่ใจ้ศรัทธา คือวัดศรัทธา คือศรัทธาตั๋วเก่าเนี่ย ศรัทธา เฮาศรัทธาในพระพุทธศาสนาเฮามวกใด ศรัทธาคือความเจื้อ ความเลื่อมใส เฮาต้องเจื้อมั่นในสิ่งตี้เฮาทำความดี เฮาต้องเจื้อมั่นกำสั่งสอนของครูบาอาจ๋ารย์ เฮาต้องเจื้อมั่นกำสั่งสอนของป้อของแม่ แล้วมันถึงจะได้ดิบได้ดี เฮาเจื้อมั่นว่า โอ้ เฮาไปจ้วยต้านพระครูนั้น เฮาไปจ้วยวัดนี้ มันจะได้บุญ เฮามันก็จะต้องได้บุญได้กุศล เป๋นบุญเป๋นกุศลกับตั๋วของเฮา ต้านตังหลาย เฮาเจื้อมั่นว่าเฮาสวดมนต์แล้วจะได้เป๋นเกราะแก้วไขคำ เฮาปกอำสัมพุทธัสสะเนี่ย เฮามีความเจื้อละ ศรัทธาเนี่ย ศรัทธา วัตรศรัทธาเนี่ย มันเกิดขึ้นจากจิตจากใจ๋ บ่มีใผบังคับ มีใผตั้งกฎตั้งเกณฑ์ มันเกิดจากจิตจากใจ๋ของคนเฮา ศรัทธาคือความเจื้อเนี่ย เจื้อเนี่ย ศรัทธาญาติโยม เจื้อในสิ่งตี้ดี จะไปเจื้อในสิ่งตี้มันเป๋นไปบ่ได้ เพราะฉะนั้นเฮามีเป๋นอุบาสกอุบาสิกาในพุทธศาสนิกชนนี่นะ เฮาต้องดูดีๆ ศรัทธาญาติโยม ซึ่งยิ่งสมัยบ่าเดี่ยวเนี่ย ศรัทธาญาติโยม มีก๋านหลอกลวงกั๋นเป๋นต้น เฮาจะไปเจื้อง่าย ในฐานะเฮาเป๋นจาวพุทธน่ะ เฮาจะไปเจื้อง่าย ศรัทธา เฮาต้องเจื้อด้วยหยัง เจื้อด้วยปัญญา เจื้อด้วยสติ ปัญญาคือสิ่งความรอบรู้เนี่ย ศรัทธาญาติโยม ต้องใจ๊สติ บ่ใจ้ฟังอย่างเจื้อแล้วอะ เออ บ่าเดี่ยวนี้เปิ้นฉีดยาเน่อ ต๋ายเน่อ ก็บ่ฉีดกั๋นแล้วอะ ศรัทธาญาติโยม จะไปฉีดกั๋นแล้ว โอ้ ใผจะต๋ายแล้ว กูจะต๋ายแล้วอะ เฮายังเจื้อในข่าวตี้มันบ่เป๋นจริงนะ ตั้งแต่อาตมาพยายามค้นมาอู้มาจ๋าหื้อศรัทธาญาติโยม เพราะฉะนั้นเฮาต้อง เปิ้นว่าจะเจื้ออะหยังเนี่ย ต้องฟัง คนเฮามีสองหูลอ มีสองหูดัง มีสองแก่นต๋าลอ มีนึ่งปากเดียวเนี่ย ถ้าเฮามีสองปากเนี่ย ต้านตังหลาย มันจะยุ่งเลยนะ เพราะฉะนั้นเฮามีแก่นต๋าสองแก่นต๋านะ เฮาก็ต้องดูหื้อแต๊ๆ ฟังหื้อแม่นๆ เนี่ย แล้วนำไปประพฤติ นำไปพิจารณา เนี่ยคือว่าวัตรศรัทธา ศรัทธาตั๋วเก่า ว่าอย่างอี่ป้ออี่แม่ปี้น้องศรัทธา อย่างวันนี้เปิ้นวัตรศรัทธาแล้ว โอ้ ศรัทธาว่ากูจะต้องไป เนี่ย อย่างป้ออ้ายแม่น้อยเขาเนี่ย เปิ้นลุกไก๋มา ศรัทธาญาติโยม เปิ้นจะมาเติมมาแท่งหื้ออาตมาภาพเนี่ย วัดความสามารถ ความสามารถของตั๋วเก่า ต้านตังหลาย วัดความสามารถ สามารถความตั๋วเก่า เฮามาอยู่ เฮาเป๋นศรัทธาแล้ว เฮามีความสามารถเมื่อใด เฮาไปสวดมนต์ เฮามีความอดทนเมื่อใด เนี่ย เฮาเนี่ยวัดความสามารถ ความสามารถตั๋วเก่า บ่ใจ้วัดตี้อื่นเนี่ย ต้านตังหลาย คือวัดตั๋วเก่านี่แหละ บ่ใจ้วัดหนองเหียง บ่ว่าวัดนั้นวัดนี้ คือวัดศรัทธา คือวัดความสามารถตั๋วเก่า เฮาสามารถทำได้เมื่อใด อันเนี้ย ต้านตังหลาย อี่ป้ออี่แม่ ก็จะหันครูบาอาจ๋ารย์ ศรัทธาญาติโยม อย่างครูบาเจ้าศรีวิชัยเป๋นต้นเนี่ย เปิ้นมีความสามารถสร้างหั้นสร้างนี่ สร้างตึงวันน่ะ สร้างหนตางขึ้นดอยสุเตพ เฮาก็ปากั๋นไปเตียว เฮาก็นึกเถิงบุญคุณของครูบาอาจ๋ารย์ เฮาก็ไปประพฤติปฏิบัติกั๋น วัดบารมีคือบารมีของตี้หั้นตี้นี่เป๋นต้น ศรัทธา หรือว่าบารมีของตั๋วเก่าเฮาเนี่ยเป๋นต้น วัดศักดิ์ศรี เฮามีความศักดิ์ศรีเมื่อใด อยู่ในพระพุทธศาสนาเฮาเนี่ย เฮาจะบ่เป๋นเบี้ยล่าง สิ่งตี้มันเป๋นอมงคล เฮาจะบ่เป๋นเบี้ยล่าง วัดศักดิ์สิทธิ์ ความศักดิ์สิทธิ์ของพระพุทธศาสนาเฮาเนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยม วัดทุกวัดเนี่ยศักดิ์สิทธิ์ทุกตี้ ศักดิ์สิทธิ์ด้วยเฮาจะต้องพุทธปู๋จา ธัมมปู๋จา สังฆปู๋จา นี่ ญาติโยมก็จะไปหันหลายตี้หลายแห่ง ครูบาอาจ๋ารย์เปิ้นได้ทำกั๋นไว้ เพราะฉะนั้นเฮาก็เอาแบบอย่างก็คือครูบาเจ้านี่เป๋นต้น ครูบาอาจ๋ารย์ตี้เปิ้นได้ทำนี่เป๋นต้น เป๋นประธาน อันเนี้ย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตี้ได้ฟังอาตมาภาพในต๋อนเจ๊าวันนี้ อาตมาภาพจะเตสน์ธรรมสุริยาแห่คำนะ ศรัทธาญาติโยม สุริยาแห่คำผูกสุดท้ายเลยเน่อ สุริยาแห่คำ อนุโมทนากับโยมแม่เดือนเพ็ญ โยมจันทา ทรตาน ตี้เข้ามาผ่อ โอ้ เข้ามานักแล้ว โยมเวทราย นี่อนุโมทนาตี้มาจ้วยเติมแท่งโขนขี้นกขว้าง ศรัทธาหนองเหียงบ่ได้ขนสักคน อันนี้เปิ้นมาขนขี้นกขว้าง เป๋น 20 ลำเน่อ เป๋นเพดานปอล่ม ศรัทธาญาติโยม โยมจันทา กองมูล อนุโมทนาสาธุ โอ้ โยมแม่พัฒนันท์ พิจิตรไพศาล อนุโมทนาเน่อ ตี้ได้ ร่วมสมทบสร้างหลังคา ก็ขอหื้อครอบครัวโยมพัฒนาน พิจิตรไพศาล แม่นานเน่อ โอ้ อันนี้ฮู้จักกั๋นเมินละ ใจ๋บุญศรัทธาญาติโยม ก็ได้มาจ้วยมุงหลังคา โยมแม่จันเพ็ญ อันนี้ตี้เปิ้นยังโตยกั๋น อ๋อ โยมแม่อำภาพันธ์ ชัยเมืองยอง โอ้ อยู่หลายปี๋นี่บ่ดายเนาะ ตุ๊กเจ๊าเนาะ อนุโมทนาสาธุ นี่เมินแล้วเนาะ ปะกั๋นนะเนาะ มีโอกาสก็มาแอ่วเน่อ โยมคำผง อุ่นบุญตัน โยมปุ้น โยมทองคำ ทิวงศ์คำ ละปูน อนุโมทนาสาธุตวยเนาะ เนี่ย มาอู้เถิงศาสนาต้องมีองค์ห้า และก็วัตรห้าอย่าง แล้วก็บุญเนี่ย ศรัทธาญาติโยม บุญน่ะเปิ้นบ่ย่อเป๋นบุญกิริยาวัตถุสามประก๋าน วันนี้ถ้าบ่ได้เปิดสายเต๊อะเนี่ย เปิ้นน่ะ ใก้ๆ เตสน์ธรรมจบก่อนนะ ศรัทธาญาติโยมเนาะ เฮาต้องเอาสาระหื้อกับศรัทธาญาติโยม เพราะว่าอาทิตย์นึ่งอาตมาภาพมาเตื้อง ศรัทธาญาติโยม อยากหื้ออี่ป้ออี่แม่ได้ฟังกำสั่งสอน ฟังน้ำฟังธรรมมันเต็มอิ่มเนาะ บุญเนี่ยมันจะเกิดขึ้น เปิ้นเรียกว่าบุญกิริยาวัตถุสาม คือตานบายบุญสำเร็จด้วยก๋านหื้อตาน อย่างอี่ป้ออี่แม่ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมเนี่ย ได้มาเตือน ได้มาแท่ง ตี้อาตมาภาพได้กึ๊ดได้สร้าง โอ้ ศรัทธาญาติโยม อันเนี้ยคือบุญด้วยก๋านหื้อตาน บุญสำเร็จด้วยก๋านหื้อตาน ก๋านตี้เฮาจะหื้อตานน่ะ ผู้ตี้ได้ฮับเนี่ย ดีใจ๋แล้ว ศรัทธาญาติโยม จะน้อยจะนัก หรือก๋านหื้อตานด้านความคิด หรือด้านพละก๋ำลัง ศรัทธาญาติโยม อย่างสอง มีสามีภรรยาคือไอ้แดงนางอัชราเนี่ย เปิ้นบ่มีเงินละ ศรัทธาญาติโยม เออ บ่มีเงินแล้ว ดูถูกบ่วะ เปิ้นก็ใจ๊พละก๋ำลังเนี่ยมาจ้วยเติมจ้วยแท่งอาตมาภาพ ขนขี้นก ขนตี้มันหลุมันปางลงอะ เอาไปทิ้ง เอาไปขว้าง เนี่ยมันก็เป๋นบุญเป๋นกุศล ด้วยก๋านใจ๊พละก๋ำลัง ใจ๊ความคิด มันก็เป๋นบุญเป๋นกุศลเหมือนกั๋น ศรัทธาญาติโยมตี้ส่งปัจจัยมาหื้ออาตมาภาพ นั่นคือปัจจัย โดยปัจจัยทรัพย์ตี้มาเติมมาแท่ง คือมันจะต้องบวกกั๋น มีก๋ำลังและมีทรัพย์ จึงจะทำได้ ศรัทธาญาติโยม และก๋ำลังความคิด อาตมาภาพเป๋นก๋ำลังความคิดตี้จะนำศรัทธา อุบาสกอุบาสิกาต้านผู้ฟังอาตมา เพื่อพัฒนาหื้อมันเจริญรุ่งเรือง หื้อเป๋นตี้อยู่ของคนทิศตังสี่ตี้จะมาแวะมาเวียน ตี้มากราบมาไหว้มาสาเป๋นต้น อันนี้บุญสำเร็จด้วยก๋านหื้อตาน ศรัทธา บุญด้วยก๋านสำเร็จด้วยก๋านฮักษาศีล ศีลก็อย่างตี้อาตมาภาพได้อู้ได้จ๋าตะกี้นะ บุญด้วยก๋านฮักษาด้วยก๋าน บุญสำเร็จด้วยก๋านภาวนา ภาวนาเนี่ยทำหื้อเฮามีสติ ทำหื้อเฮามีปัญญา อี่ป้ออี่แม่ บุญโดยสำเร็จด้วยก๋านหื้อตานเนี่ย ศรัทธาญาติโยม อย่างอาตมาภาพได้เกยเตสน์ธรรมเรื่องนึ่งเนี่ยนะ มหาเศรษฐีเนี่ยเปิ้นกิ๋นเปิ้นตาน ศรัทธาญาติโยมตังหลาย ก็ในธรรมมหามูลนิพพานสูตรนั่นน่ะ ผลสุดท้ายลูกหลานต้านเต้าก็ได้ไปทำบุญอุทิศ ป้อเศรษฐีแม่เศรษฐีก็ได้เกิดเป๋นเตวบุตรเตวดา ขึ้นไปเกิดอยู่สรวงสวรรค์จั๊นฟ้า อันเนี้ย บุญด้วยก๋านสำเร็จด้วยก๋านหื้อตาน ศีล ก็คือคนใดตี้มีศีลเนี่ย เตียวไปตางใดก็มีสง่าผ่าเผย ผ่าเผยแล้ว ศรัทธาญาติโยม ไปตางใด โอ้ คนนับหน้าถือต๋า ภาวนาเนี่ย เฮามีปัญญาเนี่ย เฮาก็จะอิ่มเอิบนะ ศรัทธาญาติโยม อันนี้อาตมาภาพได้หื้อหลักธรรมะ แล้วก็มีข้อคิดหื้อศรัทธาญาติโยมฟังแหมหน้อยนึ่ง เติมท้ายก่อนตี้จะได้อู้ได้จ๋าได้เตสน์ธรรมต่อไป นกดีจะฉลาดเลือกต้นไม้เพื่อทำรัง นกฮู้จะไม่ทำลายต้นไม้ที่เคยอาศัย คนดีจะไม่มีวันอกตัญญู คนรู้จะไม่มีทางเนรคุณ แน่ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นข้อคิดนะ นกดีจะฉลาดเลือกต้นไม้เพื่อทำรัง นกก็เปรียบเหมือนคนเฮาเตื้อตังหลาย ตึกวันตึกวันนะ ศรัทธาญาติโยม ก็ไปเซาะทำบุญสุนตานเนี่ย นกดีอะก็เลือกครูบาอาจ๋ารย์ ตี้เปิ้นทำคุณประโยชน์หื้อกับบ้านกับเมือง มีนักนะ ศรัทธาญาติโยม ว่านกดีเนี่ยจะฉลาดเลือกต้นไม้เพื่อทำรัง นกอะ ถ้ามันบ่าเลือกต้นไม้ตี้ทำ เลือกต้นไม้ตี้มีใบ มันก็ไปอยู่ได้อย่างใด ฝนก็จะตกใส่มันกะ มันก็จะฮ้อนก่ะ เนี่ย ว่านกดีฉลาด จะฉลาดเลือกต้นไม้ตี้จะทำรังตี้เป๋นตี้อยู่อาศัย เหมือนกับหมู่เฮาต้านตังหลาย อุบาสกอุบาสิกา ต้านผู้ฟังเนี่ย ก็ปากั๋นไปทำบุญกิ๋นตานวัดหั้นวัดนี้ วัดเฮาพ่อง วัดเปิ้นพ่อง วัดครูบาอาจ๋ารย์ตี้ออกวิทยุ ตี้หื้อความคิดความฮู้ศรัทธาญาติโยม อาตมาภาพจั้งฟังหมู่ตังเวียงป่าเป้า เปิ้นโทรมาหาอาตมาภาพนะ โอ้ อาตมาภาพก็มีพลังเนี่ย นกฮู้จะไม่ทำลายต้นไม้ที่เคยอาศัย ก็เหมือนกับหมู่เฮาต้านตังหลาย ฮู้จักบุญคุณของป้อของแม่ ของครูบาอาจ๋ารย์เป๋นต้น ศรัทธาคลื่นสีขาวนี่ฮู้จักบุญคุณ ศรัทธาญาติโยม ได้ฟังครูบาอาจ๋ารย์ก็ไปทำบุญเตียดกับครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ อาตมาภาพจั้งหันจั้งประสบ อย่างต้านตังหลายตี้ได้ทำทุกวี่ทุกวันนี้ คนดีจะไม่มีวันอกตัญญู แต่ลูกตี้ดีจะบ่มีวันอกตัญญูต่อป้อต่อแม่ ต้องฮู้จักคุณป้อคุณแม่ ใผตี้ฮู้จักคุณป้อคุณแม่เนี่ย ตกน้ำบ่ไหล ตกไฟตึงไหม้ ใผฮู้จัก คนตี้เปิ้นส่งเสริมหื้อเฮาได้ดิบได้ดีเนี่ย ต้านตังหลาย ผู้นั้นจะต้องบ่ตกน้ำบ่ไหล ตกไฟตึงไหม้ ตี้มีความกตัญญูฮู้คุณเปิ้นเนี่ย คนดีเนี่ย อันนี้เฮาก็ต้องยกยอปอปั้น อย่างพระเวสสันดรนี่เป๋นต้น ศรัทธาญาติโยม แม้นว่าเปิ้นได้ทำ เอาหื้อจ๊าง หื้อม้า หื้องัว หื้อสะปะสะปานตานไป ปี้น้องจาวบ้านก็ไล่ เปิ้นก็บ่อกตัญญูตี้อยู่ตี้ บางสุดท้ายเปิ้นก็มาโปรดปรานในเมืองเมืองนั้น หื้อเป๋นตี้จุ่มตี้เย็นต่อไป คนตี้มีความฮู้จะบ่มีตางเนรคุณ ลูกศิษย์ลูกหาก็ต๋าม ต้านตังหลาย ใผก็ต๋าม คนตี้มีความฮู้ดี จะบ่เนรคุณป้อ บ่เนรคุณแม่ บ่เนรคุณครูบาอาจ๋ารย์นี่เป๋นต้น เนี่ย อาตมาภาพได้อู้ได้จ๋ากับศรัทธาญาติโยม โอ้ หั้น วิทยุคลื่นนั้นดับไปละหั้น อันนี้ของน้ำบ่อหลวงดับไปแล้ว แต่ของคลื่น 104 นี่คงจะดีอยู่ โอ้ อนุโมทนากับโยมมริวาน วิญญาเงือก อันนี้นะ แต่ในตังโทรศัพท์ยังออนไลน์เน่อ ศรัทธาญาติโยม แต่มันจะคืนมาคนเดียวมัน สถานีนั้นนะ ศรัทธาบ่ต้องอกต้องใจ๋ ก็หลายไป มันมีหลายสถานีแล้ว ศรัทธาญาติโยมเนาะ อาตมาภาพได้อู้ได้จ๋ากับศรัทธาญาติโยมมา 1 ชั่วโมง ศรัทธาญาติโยม 1 ชั่วโมงละ ในต๋อนเจ๊านี้อาตมาภาพจักได้เตสน์น้ำเตสน์ธรรม เรื่องสุริยาแห่คำผูกถ้วน 12 ผูกสุดท้าย ก็ต้านเจ้าภาพก็อนุโมทนากับต้านเจ้าภาพนั้นก็คือแม่เพนขาเตี้ย อุทิศส่วนกุศลหื้อกับป้อน้อยปัน แม่เงิน จีนาอิ และนายอเดก ชัยกวิน อุทิศส่วนกุศลหื้อป้อสอนชัย ชัยกวิน นี้เป๋นต้นเน่อ เปิ้นเป๋นตั้งแต่ผูกแรกมาแล้ว ศรัทธาญาติโยม อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมตี้เป๋นเจ้าภาพก็คือแม่เพนขาเตี้ย ได้อุทิศส่วนกุศลหื้อกับป้อน้อยปัน แม่เงิน จีนาอิ และนายอเดก ชัยกวิน อุทิศส่วนกุศลหื้อกับป้อสอนชัย ชัยกวิน ตี้เถิงแก่กรรมไป ในน้ำในธรรมจื้อว่า สุริยาแห่คำ ต้านตังหลาย สุริยาแห่คำนั้นจะเป๋นจาใดนั้น อาตมาภาพยังบ่เตสน์เตื้อ ก็จักจะได้ขอบคุณเจ้าของสถานีเสียก่อน เปื้อเป๋นมงคล และขอบคุณศรัทธาญาติโยมเจ้าของสถานี สถานีตี้นึ่งนั้น ตั้งแต่เวลาตี 5 นี้เป๋นต้นไป มีตึงหมด 18 สถานี ศรัทธาญาติโยม หลายไปเน่อ หลายไปเต๊อะ สถานีวิทยุ สถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีตี้สอง สถานีวิทยุคลื่นธรรมะชุมชนวัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีตี้สาม สถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีตี้สี่ สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีตี้ห้า สถานีวิทยุมวลเสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน FM 103.75 และสถานีตี้เจ็ด สถานีวิทยุเสียงธรรมจากวัดจันทร์ FM 103.50 อำเภอกัลยาณิวัฒน์ เจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาร้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 และสถานีตี้ 10 สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน 100.75 และสถานีวิทยุตี้ 11 สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 อำเภอฮอด จังหวัดเจียงใหม่ และสถานีตี้ 12 สถานีวิทยุน่านฟ้าเรดิโอ 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีตี้ 13 สถานีวิทยุชุมชนคนต้นน้ำ FM 104.75 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า และสถานีตี้ 14 สถานีวิทยุดินแดนถิ่นล้านนา 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุตี้ 15 สถานีวิทยุล้านนาเรดิโอสบปรับ จังหวัดลำปาง 95.75 และสถานีตี้ 16 สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน 104.50 วัดฝายหิน และสถานีตี้ 17 สถานีวิทยุเพื่อการศึกษาวัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีตี้ 18 สถานีวิทยุวิทยาลัยเทคโนโลยีและจัดการ กพพ แม่เมาะ จังหวัดลำปาง คุณอนุพงษ์ ตาจีนะ FM 99.50 ขออนุโมทนากับเจ้าของสถานีทุกสถานีเน่อ ตี้ได้ฮับเกี่ยวกั๋นสัญญาณกั๋นไป ก่อนอื่นนั้นอาตมาภาพก็ต้องอนุโมทนากับปี้น้องศรัทธาญาติโยม ต้านผู้ฟังเจ้าภาพตี้ได้มาเป๋นเจ้าภาพเจ้าศรัทธาก๋านเตสน์ในวันนี้ นั่นก็คือแม่เพ็ญขาวเตี้ย พร้อมด้วยนายอเนกชัยกวิน อุทิศส่งกุศลหื้อกับป้อน้อยปัน แม่เงิน จินาอิ และป้อน้อย ป้อสอนชัย ชัยกวิน เป๋นต้น ธรรมผูกนี้จื้อว่าสุริยาแห่คำ ผูกถ้วน 13 ต้านตังหลาย เออ 12 เน่อ ศรัทธาญาติโยม และอนุโมทนากับศรัทธาญาติโยมตี้ได้มาสมทบทุนซื้อเมทัลชีทหลังคา ก็หมายมีแม่เอื้องไพร ดงฤๅษี 2 เมตร 200 บาท แม่จันทร์ศรี สุขถา แจ่งหัวดิน อำเภอฝาง 3 เมตร 300 บาท แม่จันทร์ศรีหมอก บ้านต้นหนุน อำเภอฝาง 3 เมตร 300 บาท นายสุภสิทธิ์ ลุงพร นางจันทร์ ป้าน้อย แก่นจันทร์ นส. จันทพร แก่นเมือง นายกฤษดา กองมูล หมู่บ้านนครพิงค์ บ้านนางเหลว อำเภอสันทราย จำนวนเงิน 2,000 บาท อนุโมทนาสาธุเน่อ ลุงพรเน่อ และก็ป้อบุญธรรม แม่รัตนา บ้านโป่งหนอง เวียงป่าเป้า 5 เมตร 500 บาท แม่จันทนี ชัยยะ บ้านไหล่หน้า เวียงป่าเป้า 3 เมตร 300 บาท แม่เถาวัลย์ ธนูใจ บ้านโป่งหนอง เวียงป่าเป้า 2 เมตร 200 บาท และก็แม่เกียงคำ สุภามูล บ้านหนองอึ่ง เวียงป่าเป้า 1 เมตร 100 บาท และโยมวันธนา พิรม บ้านสารสลี เวียงป่าเป้า 1 เมตร 100 บาท และนางเฟื่องฟ้า ชาวอ้าย อำเภอสันป่าตอง ป่าบง 5 เมตร 500 บาท แม่จิรพันธ์ โมป้อ แม่ขจาร เวียงป่าเป้า 5 เมตร 500 บาท นส. กนกพร พืชสวนโลก หรือว่าน้องนุ้ย 2 เมตร 200 บาท แม่ติ๋ม แสนเปง แม่วางเน่อ ก็ 3 เมตร ก็ 300 บาท คณะศรัทธาวัดสิมพีมงคล บ้านแม่ ปี้น้องคณะศรัทธาวัดสิงห์ภูบ้านแม่ โอ้ ก็มากั๋นหลายเมื่อวันนั้น ศรัทธาญาติโยม โดยก๋านนำป้อหลวงกั๋นและต้านเจ้าอาวาส 4,500 บาท แม่มูลศรีจอมทองบ้านหนองฮาย 1,000 บาท อนุโมทนาสาธุตวยเน่อ แล้วก็มีปี้น้องตางอำเภอ ตางบ้านเหล่ายาวใต้ก็มีลุงนบป้าทองเหรียญ กันทยะ นึ่งซอง และแม่จันทร์ฟองยะยอง 2 เม็ด 200 บาท แม่คำแปงปทุมทาบ้านสันถิน 2 เม็ด 200 บาท แม่อุ๊ยอวนกิติลังกาเน่อ ร่วมทำบุญ 2 เม็ด และป้อสำราญแม่พะเยาหนูเผือก อันนี้เปิ้นเอามะม่วงมาตวย มาร่วมทำบุญกับอาตมาภาพ 10,000 บาท อนุโมทนาสาธุเน่อ และก็ป้าจันทร์พรนวล ป้าจันทร์พรนวล บ้านหัวนาค บ้านดงหานาค นึ่งซอง และนางสาววิภารัตน์ยะยอง อุทิศบุญกุศลหื้อกับป้อเกิดแม่เกิดเจ้ากรรมนายเวร นึ่งซอง และนายจิตรกร นางสาวจริยาพิทองจา บ้านเหล่ายาวใต้ แหมนึ่งซอง 500 บาท นายเอกรินทร์ นางมันทนา นายนิรันดร์ นายกฤษณะอัปปา อุทิศส่งกุศลหื้อกับป้อประสงค์ และแม่ศรีเพ็ญอัปปมา และป้อเกิดแม่เกิดแหมนึ่งซอง และ นส. วรรณิภายะยองแหมนึ่งซอง แม่บัวเร็ววงเตย วงเติง บ้านเหล่ายาวใต้ อุทิศส่งกุศลไว้ภายภาคหน้าแหมนึ่งซอง และนายปิยพงษ์ นางจิตรรัตนากันทิยะ บ้านเหล่ายาวเหนือ นี่ บ้านเหล่ายาวเหนือ อุทิศส่งกุศลหื้อกับเตวบุตรเตวดา และนางจันเที่ยง กาสุยะ บ้านเหล่ายาวใต้ อุทิศส่งกุศลหื้อกับป้อดี แม่แสน กาสุยะ 60 บาท อนุโมทนาสาธุ ป้อแก้วแม่น้อยพิทองจา ร่วมทำบุญสร้างหลังคาบ้านเหล่ายาวใต้ แหม 500 บาท ขอหื้อร่ำหื้อรวยกับมะม่วงเน่อ นางศรีพัดสอน นางศรีพัดสอนชมพู อุทิศส่งกุศลหื้อนายสุรศักดิ์ ป้อเสียงแก้ว แม่นาง จ่าสิบเอกจำนง แหมนึ่งซอง นายคำ นางบัวคำ เฟื่องจันทร์ ดงหานาถ แหมนึ่งซอง 50 บาท อนุโมทนา นายอนันต์ นางรุจิพันธ์ ปัญญา ร่วมทำบุญหลังคาแหมนึ่งเม็ด และนาย นี่ นายเกษม นางบุญเรือนจันทร์วงศ์ แหมห้าเม็ด 500 บาท แม่สุข สุวรรณ บ้านดงหานาถ และนางวิไลพร บ้านห้วยม่วง จอมตอง อุทิศส่งกุศลหื้อกับเจ้ากรรมและนายเวร แม่อุ๊ยล่า วงศายะ นางสาว ณภสร ประกัญญา ร่วมทำบุญหลังคา แม่แดง ตาสุโทน บ้านดงหานาถ แหมนึ่งซอง และก็แม่สุขแก้ว ประกัญญา ร่วมทำบุญในครั้งนี้แหมนึ่งซอง และก็นายธวัฒน์ เปี่ยมนิกูล ร่วมทำบุญแหมนึ่งซอง และก็หมายมีป้อสมบูรณ์ แม่สายทอง ยะยอง อุทิศทำบุญกุศลหื้อกับป้อเกิดแม่เกิดเจ้ากรรมนายเวร หื้อกับป้อหลวงแม่หลวง น้าอาปู่ย่าหลาน แม่หลวงบัวเงา ยะยอง และตลอดเถิงเจ้ากรรมนายเวร นายสุภชัย พฤกษสมพร นส. สิริวัลย์ อันนี้ก็อนุโมทนาสาธุเน่อ ขอหื้อเป๋นบุญเป๋นกุศล ก๊ำจูอุดหนุนต้านเจ้าภาพทุกท่านทุกคนเน่อ อันนี้อาตมาภาพก็ขอขอบพระคุณศรัทธาญาติโยม เอาละศรัทธาญาติโยม อาตมาภาพจักได้เตสน์เตสนาธรรม เรื่องสุริยาแห่คำ สุริยาแห่คำ ศรัทธาญาติโยม คราวตี้แล้วนั้นเจ้าสุริยาแห่คำ โดนเจ้าเมืองตังหลายนั้นน่ะ ยกทัพมาตี๋เมืองต้านตังหลาย และผลสุดท้ายก็ได้เจ้าสุริยาแห่คำนั้นได้ชนะ ณ ตี้เมืองหั้น ได้เป๋นพญาเจ้าเมืองตี้หั้น แล้วในต๋อนเจ๊านี้จะเป๋นจาใดก็หื้อศรัทธาญาติโยมตั้งอกตั้งใจ๋ได้สดับฮับฟังธรรมตี้ว่าสุริยาแห่คำผูกถ้วน 13 โดยมีเจ้าภาพก็คือแม่เพ็ญขาวเตี้ย และนายอเนก ชัยกวิน อุทิศส่งกุศลหื้อกับป้อน้อยปัน แม่เงิน ชัยกวิน ป้อน้อยปัน แม่เงิน จีนาอิ และป้อสอนชัย ชัยกวินเน่อ ตั้งอกตั้งใจ๋ได้ฟังน้ำฟังธรรม ณ บัดนี้ สุริยาแห่คำจะเป๋นจาใด จะไปตางใด ใผจะเป๋นใผจะต๋ายก็ฟังเอาคนเดียว แล้วอาตมาภาพจักได้สรุปต่อไป ตั้งอกตั้งใจ๋ เวลาตี 5 10 นาทีแล้วเน่อ ลุกลุกลุกได้แล้วเน่อ เอา ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาเถิงสุริยะเอกผูกถ้วน 12 ผูกเป๋นผูกสุดท้าย บ่เสร็จอาจ๋ารย์เจ้าหากเตสนาแต่เก๊าตราบต่อเต้าเถิงปานเป๋นนิยายยิ่งยอด สัพพุริสะเจ้าตังหลายจุ่งตั้งใจ๋ฟังยังธรรมเปิ้นยังอันใหญ่ ปางเมื่อพาเข้าสู่นิพพานเตียวสงสาร ลูกต๋ายได้เสวยราชสมบัติเป๋นพระกษัตริย์ในเมืองปาราณสีนาม เสนาบดีฝ่ายราษฎรปราศจากเวรกรรม กั๋นประกอบไปโดยความสุขสวัสดี บ่มีภัยมาถูกต้องฮักษา เข้าขันธสีมา ฝูงประชาฝ่ายราษฎรนา อยู่กั๋นมีความสุข มีสิทธิ์อำนาจในเข้าของสมบัติ ก๋ำจัดคนหมู่หลาย หื้อคนตังหลายใจ๊จีวิตกับต๋นได้จอบกองธรรม จ๋ำเริญสัมพันธ์ไมตรีกับนานาประเทศตอง บ่มีเหตุหมางใจ๋เป๋นชัดใจ๋ ลุ่มกว้างแผ่บันเย็นแก่ฝูงเสนาอามาตย์ประชาราษฎรตังหลาย เตจะสินบุญกุศลตี้พระทศพลเจ้าสุริยะเอกปาราปะเกในกาละนั้นนา อันว่านางยอดฟ้าวิมาลาก็ร่ำเปิงเถิงยังป้อยังแม่ อันมีคุณแต่เก่าบำรุงฮักษาแต่น้อยใจ๊อิงอ้อย อันใดได้หนีพรากหน้ามานานเมินหลายขวบปี๋ ตุ๊กข์โศกเศร้าหมองใจ๋ มีความอาลัยกากอยเป๋นดังนกจ๋า กะปาตั๋วน้อยตกอยู่ในเปือกตม นางมีใจ๋ปารมกึ๊ดฮอดเถิงยังต๋นป้อและแม่ มีน้ำต๋าไหลหลั่งย้อย มีแม่นาคน้อยจันทมุขีสุวรรณดีมารี ก็กึ๊ดเถิงยังป้อแม่เจ้า ส่วนสรีบัวตองนางประภาเวดีรัตนาเล่า ก็มีใจ๋ใค่หันยังปู่ย่าเฒ่าญาติกาปทุมมา ก็จักกึ๊ดเถิงหาเจ้า ป้อแม่ก็ปากั๋นไปหาเจ้าสุริยะเอกปากั๋นอำลาต้านเจ้าไปอยู่เฝ้าพระปิดาบรรดาอยู่แดนไก๋ ขอพระจอมไตรติราชไปส่งข้าน้อยนาฏตังหลาย หื้อหันหน้าป้อแม่เจ้าไปกราบบาตาบาทเจ้าว่าอั้นแล ตังสุดว่าส่วนโพธิสัตว์เจ้าได้ยินกำหนอเนาเมียเปียงตังหลาย ก็มีก๋านร่ำเปิงกึ๊ดว่าป้อแม่เลี้ยงมาแต่น้อยเถิงใหญ่ ก็เอาใจ๋ใส่ฮักษาตุ๊กเวลาค่ำเจ๊า บ่โศกเศร้าหมองใจ๋ อันว่าคุณของป้อแม่ของเฮา มีนักหนาบ่อาจสังขยา นักยิ่งกว่าพระสุธา ยิ่งกว่าฟ้า ยิ่งกว่าน้ำมหาสมุทรสาคร ต๋นป้อแม่เป๋นพรหมบวรล้ำเลิศ อาจ๋ารย์ผู้ประเสริฐก่อนอาจ๋ารย์เจ้าตังหลาย ผู้ตี้ควรลูกจักกราบไหว้ เป๋นบุคคลหาได้ยากนักหนาในโลกโลกา สมควรตี้จักเอาหนูกำตามโพธิสัตว์เจ้าสันนี้ ก็บอกหื้อเมียเตวีตึงหกต๋น ก็ปากั๋นตกแต่งแป๋งเครื่องราชบรรณาการของฝากมุกดามณี ตังหลายปะลางามจื้นจอย ปืนใหญ่เสื้อผ้าอาภรณ์นุ่งดอน โปรดโภคภัณฑ์ในโลกตะลงตุ๊ดตรวจกั๋นตะนงดอกไม้ใส่กั๋นกำอัฐบริขารครบตังแปด กดแกดไปถวายป้อฤๅษีตึงสัตว์และมีพร่ำพร้อมมา บ่ได้ขาดอันใด บ่ตกต่ำหนาเม็ดเดียว ก็ปากั๋นไหว้พระแก้วต๋นงาม พระยอดเกล้าเจ้าสุริยา เอกกำตังราชเตวีหน่อเต้า หกนางเจ้าจายา ก็เสด็จปากั๋นไปหายังต้านเจ้ามหานครโยธา เจ้าเมืองตังหลายก็ปากั๋นไหลหลั่งหลามมาแอ่วอากั๋น ต่างก็มาหมู่เสนาประชาราษฎร พร้อมมาด้วยคนตังหลาย เจ้าสุริยาราชเตวีแม่เจ้า อันต้องเข้าป่าในป่าหิมวานนา ปากั๋นตี๋กองเต้นได้ไปก่อนหน้า ปัดกองก็ตวยหลาน ตึงมีสัตว์และบางวัน ต๋นเจ้าพระแม่เจ้ากุต๋นจายา ก็แห่แหนกั๋นไปราชาตลาด เถิงเต้าหัวเมือง แล้วเขาตังหลายก็ทูลสาปิ๊กบ้านปิ๊กเมือง ต้านเจ้าสุริยาก็ปากั๋นนา ไปสู่อัญญาป่าไม้กับต๋นต้านไตรเสนาอามาตย์ราชาบริวารยักษ์เสนาตังหลาย ตลอดเถิงเถิงเขตห้องประเทศต้องรัตนี อันเป๋นเมืองราชบดี ป้อเจ้าสะหลีหน่อเต้านางรัตนา ก็ไปหาปู่ย่ายากาผู้ใหญ่ตังหลาย ประชาราษฎรยินดีมากทุกคน จมบานพระองค์การต้านเจ้าอยู่เมืองนอนได้ 7 วัน ก็ปากั๋นอยู่ปาดไปสู่อัญญาราชธานี บ้านเมืองปะผาวดี แถมเล่าปู่ย่าตังหลาย ราชาสัมปาองค์จา ป้อแม่ตี้นั้นก็อยู่ได้ 7 วันนา แล้วก็เดินไปยังเมืองยักษ์ตังสอง นำตังเผี้ยวถางไปก่อนหน้า ตลอดเถิงเมืองสุวรรณปัปปตามโนราชา ราชสือเจ้าศรีฤๅษี อยู่เฝ้าบำเพ็ญตี้นั้น ป้อแม่เจ้าจันทสุวรรณมาลีพิวรรณกราบไหว้ ต้นไตรฤๅษีย่ออัญชลีกราบไหว้ อัฐบริขารแม่เจ้า หล่อเตื้อเจ้าฤๅษีเป๋นเจ้าอุปถากรักษา 7 วันบ่ขาดน้อมมา เตศตังหมู่ยักษ์ตังหลาย สวนอุทยานดอกไม้ป่าเตวีภักดีอัน และสีสินสายพญายักษ์ตังหลาย ป้อแม่จันทมุขีหน่อเต้าปากั๋นมาสู่อุทยานนา ชมดอกไม้ราชา ดอกไม้แม่เผิงแม่มินตังหลาย ก็บินตอมกั๋นตะก็ตามอ่อนน้อย ดอกน้อยเป่งบาน ดอกไม้ก็มีหลายมะลิชอนกัณฑิกา ตังหลายฝูงก็นั้นแลนา ตะตาได้กระดานเตวะยักษ์ตังหลาย อันว่ายักษ์เสนาตังหลาย สยององค์อาจด้วยอากาศ บอกข่าวราชยากว่าสัตตามารอดแก้วยอดจันทมุขีเตวีทุกคนนา มีตี้สวนอุทยานมาโตยว่าอันในกัปนั้น พญายักษ์และนางนาฏเตวีเสนาผู้ใหญ่ญาติกาปี้น้องได้ยินข่าวลูกแก้วก็มาฮอดตี้สวนอุทยานปากั๋นไปต้อนรับนา เนรมิตตนนา เป๋นมนุษย์จาติดูวิราชเจียงกาย ปึ้มแป๋งแต้มเป๋ มีตึงงาลูกปันกะกองก๋านเสียงเนื้อนังไปทั่วห้องป่าไม้ และนา และพญายักษ์ราชาพญาแม่เจ้าก็ต้องเตียวไปก่อน สะดีองค์ก่อนเว้นป่าวิมาลาเป๋นตั๋วติสาจักไปเมืองนาคป้อเจ้า ซึ่งสมุทรนาติงป้อใหญ่เต๊อะตาอธิษฐานปารมีห่วงน้ำเหลือคล้ำจวนก๋านไป มนุษย์คนตังหลายเปียวป่องน้ำไหลไปดำไปตี้หั้น เหลือสาตานาคตังหลายเดือนนึ่งโสดเป๋นตา แล้วตุนสาปู๋ญาเสนาอามาตย์ปิ๊กขึ้นไปในมนุษย์เมืองคน ฝูงกาเยือกน้ำตังหลายก็ปากั๋นนา ตลาดของเก่ามนุษย์โลกตางสวนอุทยานนา บัดใต้เมืองนาฏเลปันก็มีอันแลนา ส่วนโพธิสัตว์เจ้านางปิมปาวิมาลามาเถิงปัญจสิงขรไหว้พระภูธรต้านเจ้าอันเล่า 3 วันก็ปากั๋นอำลา จากหมู่จากตังหลายไปสู่ตานแลนา แลตังมวล เปื้อสีกัณฑ์กาไปเถิงตี้รอด ปฏิบัติพระทศพลต้านเจ้าก็ส่องสอนจาวเมืองตังหลาย ประกอบตี้อิงสาอยู่ต๋ามภาษาเองเจ้าตลาดต่อเต้า หั้นนาก็บังเกิดจั๊นฟ้าเตวโลก เจื้อเต้าเวยตี้สมบัติบุญสมปาน กระแตตี้ก๋านได้กระตำมาก่อนแลนา ตะตาอิมังธัมมเตสนา พระพุทธเจ้าเป๋นเก๊าโลกา เตสนาธรรมสุริยา แห่งกำวัตถุแล้ว พระเป๋นเก๊าก็จุมนุมจัดปางก่อน หื้อแจ้งเตสนา ตะตามัตถิโด กุมารี อาเอสุ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย กุศลานังจันตรา ในก่อนแต่กายได้แก่พญาสีสุโธทนา นังสรีมหามัญญา อันเป๋นแม่เจ้าตุกตาตะ ในกาลันพญานาคราชา ในกาลนั้นก็ได้แก่อนุรุทธาเถระ ในกาลบัดนี้ พญาอินทาธิราชต๋นมนาสารแห่งคำ หื้อได้แก่โพธิสัตว์เจ้า กาลบัดนี้ได้แก่องคุลิมาลเถระ ในกาลมันพญาจาราเจ้าเมืองอัญญานครนั้นได้แก่กรุทยี พญายักษ์ราชอันในเมืองอาวาสหิมพานต์ ในกาลได้แก่พระมหากัสสปะ ในเถินได้กาลมาเตวเสนายักษ์เสนาตังสองอันนา เกินไปเมืองกาลาได้แก่พระสารีบุตรและโมคคัลลานะ เป๋นสาวกกั๋นสังไส ในกาลมัตตปัสสะฤๅษี ต๋นเป๋นฤๅษีรักษาศีลป่าเศร้า ได้แก่พระอานันทะอุปถา ในจันตะมุขี ในกาได้แก่ในนางเขมาเตตี นางปภาเวดี ในกาลนั้นกับจาติเป๋นนางธรรมาทินนา ภิกขุณี และนางปัทุมมา กาลนั้นก็ได้แก่สุตตะเถระเถรี ในบัดนี้ส่วนนางสุวรรณมณี กาลได้แก่นางวิสาขามหาอุบาสิกา ในกาลบัดนี้ส่วนนางวิมาลาราชธิดา ในลูกพญานาคได้แก่นางยโสธราปิมปา อันเป๋นแม่ของราหูเถร ในกาลบัดนี้พญารัตนราชวันนั้นก็ได้แก่พญาพิมพิสาร ในกาลบัดนี้พญาพรหมทัตจา ยกทัพมาเอาเตวีโพธิสัตว์เจ้า ได้แก่พญาสุปุทธา ในกาลบัดนี้ส่วนว่าจะนองน้ำกาลนั้นกะเทวทัตจะอยากมาปองไข่ข้ากุกะตาตาตา ในกาลบัดนี้ อันว่าคนตังหลายเตียวไปตางก่อนและนำหน้า ได้แก่โพธิสัตว์สี่ตังหลาย ภิกขุณี ภิกขุณี อุปาสกะ อุปาสิกาตังหลาย ในกาลบัดนี้ ประก๋านดังกล่าวมานี้ สุริยาแห่งธรรมอันนา ในเบื้องต้นในสุริยาจะดอกไม้บุพตีแตกสลาย พญาอินทร์เจ้าฟ้าโปรดเกิดมาดังกล่าว ได้แก่วิบากกรรมกรรมเวรประก๋านจะตุ๊กตาไปอาปาทในหนองนาน ยากิ๋นปาดตกแต่งอันป้อแม่แมงาแมวมาดมกิ๋นนาเสี้ยงบ่ได้ ป้อแม่ได้หับใบตองและขึ้นมาฟั่งปาดตกแต่งกั๋นดา ผ่อแก๋งแล้ว เจ้าก็บ่ได้เกียดบ่ได้ตี๋ แมวสยบต๋ายไป ประก๋านแลนา ต้านตังหลายได้ฟัง เอโก นาโก จังอา ถ้าบัดนี้โลกตังสายตุมเห พระวันตา ต้านตังหลายได้สดับฮับฟังธรรมเตสนาพุทธจนาแก้วจื้อว่า สุริยาแห่งกรรม จุ่งปากั๋นตรงจ๋ำจื้อไว้ จะได้ประมาทปฏิบัติต๋ามมรรคแปด กฎแกดรักษา มโนตะวันนิติตัง สุวรรณจาตกัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม อาตมาภาพได้เตสน์ธรรม ผูกสุดท้ายได้จบแล้ว ศรัทธาญาติโยม ก็ได้จบลงมา บัดนี้ตี 5 แจ้งแล้ว ศรัทธาญาติโยม ตะวันก็จะขึ้นละ ตะวันก็จะขึ้นละ อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม อนุโมทนากับโยมสมศรีใจบุญเน่อ และอนุโมทนากับท่าน ผอ. เฮ้อ แม่ดงรักพิษทองจา ตื่นเจ๊า อนุโมทนาสาธุเนาะ โยมอำพร กันทมี ฟังตี้อยู่สันเมือง อนุโมทนา อนุโมทนาสาธุเน่อ เอาละ นำธรรมกำสอนตี้อาตมาภาพเนี่ยได้เตสน์จบไปนี่ ก็สุริยาแห่คำวันติ๊ดหน้านั้นก็จะเป๋นธรรมเรื่องใหม่ ศรัทธาญาติโยม มีปะเลอะ ถ้าอาตมาภาพยังมีลมหายใจ๋ก็จะได้มาอู้มาจ๋าหื้อศรัทธาอี่ป้ออี่แม่ต่อไป สุริยาแห่คำ ศรัทธาญาติโยม พระเจ้าพญาสุริยาแห่คำปกครองบ้านปกครองเมือง จ๋นเมืองปาราณสีได้เจริญรุ่งเรือง อยู่มาเมินนานพอสมควร ศรัทธา มเหสีจ๋ำนวนหกคนนั้น มีตึงนางวิมาลา มีทุกคนนะตี้เป๋นมเหสีของเจ้าสุริยาแห่คำนะ ต่างมาจุมนุมเปิ้นฮักกั๋นลอ มีอะหยังก็อู้กั๋นลอ นางวิมาลาก็เลยไปอู้หมู่น้องหมู่ปี้หมู่เจื๊อตังหลายว่า โอ้ เฮาอย่ามากึ๊ดเติงหาอี่ป้ออี่แม่แต๊น้อ เฮาจากบ้านจากเมืองมาเมิน ทุกคนก็กึ๊ดเติง สุวรรณลีก็กึ๊ดเติง วิมาลาก็เติง จันตะก็เติง กึ๊ดเติงหาป้อหาแม่ นางปทุมมาก็กึ๊ดเติง ตึงหมดตึงมวลว่า เออ ป้อแม่อยู่ตี้ปู๊นก็จะปากั๋นตกแต่งขันข้าวตอกดอกไม้ และเครื่องไปของฝาก ตกแต่งเรียบร้อยแล้ว ปากั๋นพร้อมตึงหกคน เข้าไปหาพญาเจ้าสุริยาแห่คำ เจ้าเมืองปาราณสี อี่ป้ออี่แม่ ก็ไปขอเจ้าเมืองว่า โอ้ บ่าเดี่ยวนี้น้องก็ติดต๋ามปี้มาเมินแล้วนะ กึ๊ดเติงหาอี่ป้ออี่แม่ตี้อยู่เบื้องหลัง เจ้าสุริยาแห่คำก็ได้ฮู้ว่า โอ้ เป๋นเรื่องธรรมดาตี้ใผกึ๊ดเติงหาป้อกึ๊ดเติงหาแม่เนี่ย เป๋นละอ่อนตี้ดี เป๋นคนตี้ดี เปื้อจะต้องไปตอบแทนบุญคุณบั้นปลายชีวิต ก็ได้ตกลงปลงใจ๋ ศรัทธาญาติโยม เพราะว่าเมืองนั้นก็อุดมสมบูรณ์ คนตังหลายก็ละได้แล้ว คนก็มากิ๋นมาตาน คนก็มี เป๋นคนศีลคนธรรมกั๋น ก็ได้ปากั๋นไปส่ง ต้านตังหลาย ไปส่งตั้งแต่ป้อฤๅษี ไปส่งเปิงเพิงพญานาค ไปส่ง ส่ง ส่งหมดอะ ต้านตังหลาย ตี้มาตึงหกคนเนี่ย ตี้อยู่ตี้ไหนไปส่งหมด เจ้าสุริยาแห่คำไปส่งหมด อยู่ตี้ไหน 7 วัน 7 วัน 7 วัน ถ้าเล่า 6 วัน หกคนนี่นะ ศรัทธาญาติโยม เยียะอะหยังพ่องนี่นะ เวลาหมดก่อนเนี่ย ศรัทธาญาติโยมได้เปิดสายละ เนี่ย อาตมาภาพยังเปิดสายช่วงตี้นึ่งนะ โอ้ คนฟังให้เดือดพ่องอะ คนในเวียงให้จะว่าพ่องเนาะ แต่อาตมาภาพพยายามจะรวบรัดตึงหกคนนี่ ศรัทธาญาติโยม ดูตะกั๋นนะกะ ปิ๊กบ้านปิ๊กเมืองหมด แต่ต้านตังหลาย ต่างคนป้อแม่ได้หันลูกหันเต้าก็ดีอกดีใจ๋ จัดงานสมโภชกะ ดีอกดีใจ๋ เจ้าสุริยาอยู่ได้ 7 วัน 7 วัน 7 วัน แล้วก็ไปส่งจึงครบหกคนต้านตังหลาย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม จาติปางก่อนนั้น เจ้าสุริยาโดนเขาไล่บุบหลอ โดนเขาไล่บุบเจ้าสุริยาเนี่ย ตี้ไปตกเอาแห ไปตกเอาป๋าเนี่ย เจ้าสุริยากรรมเก่าต้านตังหลาย ได้ไป เปิ้นเอาเข้าหื้อแมวอะ มันไปไล่บุบแมว แมวจ๋นสลบต้านตังหลาย เพราะด้วยน้ำมือของเจ้าสุริยาเมื่อสมัยเป๋นละอ่อนนั้นน่ะ กรรมเก่านั้นก็เลยติดต๋ามต๋ามตวย แต่เมื่อเจ้าสุริยาน่ะได้ทำกรรมไว้แล้ว ก็ได้ตั้งใจ๋ได้แป๋งวัดจ๋ำลองไว้ จวนละอ่อนกั๋นตึงสี่ห้าหกคนตี้เบื้องต้นเนี่ยต้านตังหลาย นางนั้นนางนี้เป๋นคนนั้นนั้นนั้น เป๋นตี้แป๋งวัดตี้เมื่อก่อนนั้นน่ะ ได้แป๋งเจดีย์วิหารเนี่ยจ๋ำลองไว้ เนี่ยเจ้าเบื้องป๋ายเจ้าสุริยาแห่คำถึงได้ดิบได้ดีเป๋นเถิงพญาเจ้าเมือง ไปตางใดเปิ้นก็มีคนต้อนฮับขับสู้ มีแต่จะตกจะตกก็มีอะหยังมาจ้วย เหมือนกับต้านตังหลาย ได้กิ๋นได้ตานกับครูบาอาจ๋ารย์ทุกวัดทุกวา ได้สร้างบุญญาบารมีเนี่ย บุญกุศลนั้นก็จะมาก้ำจูอุดหนุนหมู่เฮาต้านตังหลาย สุดท้ายต้านตังหลาย นางจันตะตรา ตี้นางเป๋นนางจันตะตราตี้ได้แสดงเป๋นอันนั้นน่ะ ก็ได้แก่พญาสุโธทนะ นางสิริมหาปัญญาน่ะ คือเกยเป๋นแม่ของพระตถาคตะเฮา ส่วนตี้เ ป๋นพญานาคได้แก่พระอนุรุทธะ และเป๋นพญาอินตาตี้ได้สานแห่คำได้แก่พระองคุลิมาน พญาจาระตี้เมืองอรัญญานั้นได้แก่พระกรุทายี พญายักษ์ได้แก่พระมหาโมคคัลกัสสปะ ต้านตังหลายตี้ตวยเจ้าสุริยาไปฝ่ายซ้ายฝ่ายขวานะ อันนี้เป๋นต้นตี้ได้จ้วยติดต๋ามเนี่ยนะ ฤๅษีได้แก่มหาอนันตะเถร นางจันตะมุขีได้แก่นางเขมาเถรี นางประภาวดีได้แก่นางธรรมทินาภิกขุณี และนางปทุมมาได้แก่โสตะเถรี และนางสุวรรณมารีได้แก่นางวิสาขา อุบาสิกาแก้ว ต้านตังหลาย นางวิลาได้แก่นางยโสธรา นี่เป๋นต้นเนี่ย กับจ้าด ส่วนเจ้าสุริยาแห่คำนั้นก็คือองค์พระพุทธเจ้าเฮากับจ้าดมาเกิดเนี่ย ธรรมเรื่องนี้มันก็จบแล้วนี่ ก็ต่างคนก็ต่างได้เกิด ได้ไปเกิดสวงสวรรค์จั๊นฟ้าเป๋นเตวบุตรเตวดาต่อไป นี่อาตมาภาพได้อู้ได้จ๋าเตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยม อันนี้ก็เถิงกาละเวลาตี้อาตมาภาพจะได้เปิดสายหื้อศรัทธาบั้นป๋ายแล้วเน่อศรัทธาญาติโยม ก็อนุโมทนาขอบคุณศรัทธาญาติโยมตี้จ้วยเหลือเติมแท่งอาตมาภาพ อาตมาภาพนี้ก็บ่มีอะหยังนอกจากเสียงน้ำเสียงธรรมตี้อาตมาภาพได้เตสน์ นี่อาตมาภาพได้สวดมนต์แล้วก็ขอหื้อตี้นั่นอุดมสมบูรณ์ สวดไปตางเหล่ายาวก็หื้อมะม่วงได้ราคากิโลสัก 10 ขึ้นเลยเน่อ หื้อขึ้นแปงๆ เน่อ อนุโมทนาศรัทธาญาติโยม เอ้า ศรัทธาญาติโยมลองโทรมาเอาเนาะ โทรมารวมไปเลยเนาะ เวลายังอาตมาภาพจะออกตี 5:50 ศรัทธาญาติโยม เหลือประมาณตี้อี้เนาะ ตะกี้บ่ได้เปิด อ้อ เดี๋ยวโทรเข้ามาแล้ว 082 885 7225 ดักปิง เอ้า โทรแล้วเปิดสายเลยเน่อ โทรเข้ามาได้ โทรเข้ามาได้ 082 885 7225 ส่วนศรัทธาตี้จะโทรฮอมอาตมาภาพนั่นนะ มาผ่อเน่อ มาผ่อเต๊อะ ศรัทธาหลังคางามนั่นนะ มาผ่อเต๊อะ ศรัทธาปี้น้องหนองเหียงเปิ้นก็ฮอมกั๋น อ้าว โทรสายแรกจะเป๋นตางใด อ้าว เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่สีทอน เจ้า แม่สีทอน แม่สีทอนว่าจะได้ฟังแต่เจ๊ามาเนาะ เจ้า ฟังแต่เจ๊าแล้วเจ้า ชัดเจนดีเน่อ ชัดเจนดีเนาะ อนุโมทนาเน่อแม่เน่อ เจ้า สาธุเจ้า สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่เพ็ญ คนสู้ชีวิตเน่อ แม่เพ็ญ คนสู้ชีวิต เจ้า อ๋อ อนุโมทนาเน่อ เนาะ เนี่ย อย่างท่านพระครูว่าไงเนี่ย โอ้ แน่กะ ดีเนาะ ท่านพระครูเนาะ มันดีพ่อแม่เนาะ ถูกใจ๋เนาะ ถูกใจ๋เนาะ ถูกใจ๋ ถูกใจ๋ ธรรมเน่อ ติดหน้าฟังใหม่ เจ้า เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า แม่ทอง แม่ทอง เจ้า แม่ทองหลี แม่ทองหลีฟัง 5 โมงเนาะ เจ้า เออ ดี ก้องสถานีเปิ้นเปิดน่ะ อาจ๋ารย์เสน่ห์เปิ้นนั้นประกาศว่าเวลาตะอั้นตะอี้ บ่ตันจบก็เสียงนั้นท่านพระครูเข้ามาพอดีน่ะ เออ น่ะ แล้วก็ได้ยินเสียงว่าไหว้พระไหว้หยังสักอย่าง อ๋อ มันว่าก่อนนั่นแหละเนาะ เจ้า ดีเด้อเน่อแม่เน่อ แม่ทองเน่อ ขอท่านพระครูปกปักรักษาตั๋วเด้อ ยินดี เจริญปอนเน่อ เจ้า เจริญปอน เจริญปอน โอ้ สายย้นมาติดๆ เจริญปอน เจ้า ไหว้สาเจ้า จากแม่ปานีฝางนะเจ้า แม่ปานี ปานี ได้ยินชัดเจนเนาะ ฝาง ได้ยินดีเจ้า ฟังตั้งแต่เจ๊ามาแล้วเจ้า อ๋อ ได้ไหว้พระสวดมนต์หมดเนาะ เจ้า เจริญปอนนะ มาอู้คุณน้อยคุณน้อยนะแม่เนาะ เจ้า เจ้า เจริญปอน เจริญปอน ไหว้สาท่านพระครูครับ โอ้ ปี้น้องน่าน ป้อหนาน ป้อหนาน ถามแล้ว นี่ มันดีครับ มีสาระประโยชน์ดีนะ เออ ฟังกี่โมง ฟังตั้งแต่ 5 โมงครับ อ๋อ น่าน ปี้น้องน่านเนาะ ฝนตกก่อ ฝนตกหน่อยเดียวครับ เออ ยินดีเน่อ บุญรักษาเน่อ ป้อหนานเน่อ ก็ฟังแล้วม่วนดี มีสาระประโยชน์ดีเนาะ ด้านคนเฮาเนี่ยสำคัญ ที่ยัง ครับ แต๊นะเนาะ เจริญปอนนะ ดี ยินดีนะปอนเอ้ย เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู โทรจากห้วยกาดเด้อ แม่สายทอง แม่สายทอง ห้วยกาด ตั๋วแทนแม่สายทองห้วยกาด ชัดเจนดีเจ้า ยินดีนะแม่เน้อ เจ้า ก๋ำลังใจ๋ท่านพระครูนะเจ้า เจริญปอน เจริญปอน ครับ สวัสดีครับ ได้ยินแล้วเนาะ ได้ยินแล้วเนาะ บ่ตกก้า โอ้ วันตี้ 5 ปู๊น วันต้านปกติถามว่าครับ อ๋อ ได้ยินจื้อแล้วเนาะ ปอเนาะ บ่ได้ยินสักกำว่า ถ้าจะอ่านไปก่อนนะ อ๋อ ถ้าจะอ่านไปก่อน อ๋อ สุดท้ายก่อน ถ้าปกติถามแล้วครับ อ๋อ ก็ได้จะอ่านหื้อหมดกำแล้วสุดท้ายเนาะ เนาะ ครับ ครับ เอารู้แต่น้อยเนาะ เจริญปอนเน้อ ปอนเน้อ ครับ กราบไหว้สาครับ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว บ้านศิลาพร แม่สุแก้ว แม่สุแก้ว เจ้า ได้ฟัง ได้อันไหว้พระนบธรรมโตยเน้อ สุริยา แม่สุแก้ว แห่ธรรม ศรีเตี้ย ผูกสุดท้ายจบแล้วเนาะเจ้า จบแล้ว ฟังธรรมผูกใหม่เนาะ เจ้า ติดต๋ามตลอดเน้อ ท่านพระครู สาธุเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า นี่อยู่ตี้ไหน แม่ฟองกั๋นเนี่ย เจ้า แม่ฟอง แม่ฟอง แม่ฟองตื่นกี่โมง โอ้ ฟังแต่แหน่ อันนี้เปิ้นน่ะ สวดมนต์เปิ้นละ โอ้ สวดมนต์แล้วเนาะ เจ้า ยินดีเน้อแม่เน้อ เจ้า บุญรักษา เอ้า มาเจริญปอน ครับผม กราบไหว้สา โอ้ ครับ น้องเบล น้องเบล เออ บ่ใจ้ครับ ฮะ ใผอะ บ่ใจ้ โอ้ สามเณรลักษณ์ ครับ เสียงเหมือนกั๋น สามเณรลักษณ์ ไหว้ได้ เณรลักษณ์มา มา วันนี้ก็ฟังธรรมก็ม่วนเนาะ วันนี้ธรรมสุดท้าย สุดท้าย ครับ สุดท้ายท้ายสุด วันนี้ก็บ่มีหยังครับ เป๋นก๋ำลังใจ๋ ท่านอาจ๋ารย์ ท่านพระครูเสมอนะครับ ขอบคุณครับ ขอบคุณเน้อ ครับ บุญรักษาเน้อ บุญรักษาเน้อ เณรเน้อ ครับ ครับผม เจริญปอน โอ้ เจริญปอน ขอบคุณเน้อ ขอบคุณ เอา เจริญปอน ไหว้สาเจ้าท่านพระครู เอ้ย เดี๋ยวก่อนเน้อ อันนี้แม่ฟอง แม่ฟอง แม่ฟองน้ำต้น เจ้า แม่ฟองน้ำต้น เออ ฟังอยู่นะเจ้าเนาะ เจ้า ฟังอยู่เจ้า บุญรักษาแม่ฟองเน้อ เจ้า เจริญปอน เจริญปอน มา เข้ามา เจ้า ไหว้สาเจ้า หั่น นี่อุ๊ยอวนกั๋นเนี่ย เจ้า โอ้ เหมือนอายุ 15 เนี่ย อุ๊ยอวน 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 ขอบคุณเน้อตี้ฝากมาเน้อ เจ้า สันติสุข สันติสุข อ๋อ ยินดีเน้อแม่อุ๊ยเน้อ เจ้า นึกว่าเนี่ย ไหว้สา คนโดยหล่อโทรมาดีใจ๋ละเน้อ เจ้า เจ้า เจริญปอน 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 ครับ ไหว้สาเจ้า พระอาจ๋ารย์ แม่ตุ๊บ้านล่องเน้อ แม่ตุ๊ แม่ตุ๊ แม่ตุ๊ฟังกี่โมง เจ้า โอ้ แม่ตุ๊ฟังแต่ต๋อนต้นมาแล้ว เออ ฟังตั้งใดเนี่ยแม่ ป้อบุญธรรมบ่ได้ยินวะ เจ้า มันร้อง โอ้ โอ้ ยังบ่ได้ยิน แม่ฟังตางวิทยุเนี่ยเนาะ เจ้า แม่ฟังวิทยุนะจ๊ะ อ๋อ ยินดีแม่ตุ๊เน้อ เจ้า แม่หื้อก๋ำลังใจ๋เน้อ ขอบคุณ อนุโมทนาสาธุ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน โอ้ แสงสวนยนต์ เสียงยนต์ มา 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 พระเจ้าบ่ได้เปิด เอ้า เปิดโอกาสแหมหน้อยนึ่ง เจริญปอน กราบไหว้สาเจ้า อยู่ตี้ไหน แม่ทองคำ เหนือห้วยบ่อตอง ดอยสะเก็ดเจ้า โอ้ แม่ทองคำ แม่อันทองคำฟังเมินแล้วกา เจ้า ฟังมาเมินแล้วเจ้า ก่ำลังโทรวันนี้กั๋นเนี่ย ก่ำลังโทรวันนี้ เจ้า โทรมาบ่ติดก่อนเจ้า โอ้ บ้านดอยสะเก็ดกั๋นแม่ เจ้า บ้านป่าไผ่บ่อทอง ดอยสะเก็ด เออ เจ้า ป่าไผ่ โอ้ อาตมาบ่ฮู้ตี้ ป่าไผ่ เจ้า ตำบลแม่โป่งเจ้า โอ้ ชัดเจนดีก่อแม่ ชัดเจนดีเจ้า ติดต๋ามตลอดนะเจ้า โอ้ อนุโมทนาแม่ทองคำเน้อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน เอ้า 082-885-7225 อนุโมทนาโยมผู้เข้ามาตังในแหมดอก เอามา 452 ไอ้กี้แม่ทองคำ ป่าไผ่ดอยสะเก็ด เจริญปอน เจริญ อยู่ตี้ไหน อยู่อำเภอลี้พันบวกเจ้า เออ แม่หลง แม่หลงเนาะ เจ้า แม่หลงลี้ แม่หลงลี้ เจ้า ชัดเจนดีเนาะ ชัดเจน เจ้า ชัดเจนเจ้า บุญรักษาแม่เน้อ เจ้า เจริญปอน อ้าว โทรมาเจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่เกต แม่เกตติ๊บ แม่จันติ๊บ เจ้า แม่จันติ๊บ แม่จันติ๊บ ว่าจะได้วันนี้ฝนตกก่อ ไม่ได้ ท่านอาจารย์จะต้อมกับโบนะ เออ บ่เป๋นหยัง แม่จันติ๊บ เกตการาม เกตการามเนาะ บุญรักษาเน้อ บุญรักษาเน้อ บุญรักษาท่านพระครูนะเจ้า เจริญปอน เจริญปอน แม่จันติ๊บ เกตการามเจียงใหม่มาแล้ว จัน ครับ เจริญปอน ผม อยู่ตี้ไหน ป้อชิดเน้อ แหงดง โอ้ ป้อชิด เมื่อหลายติ๊ดแล้วบ่ได้ยินเนี่ย ป้อชิด มันโทรสายมันโยนกั๋นครับ เออ ฟังตลอดเน้อ ฟังตลอดนะป้อเนาะ ครับผม ฟังแต่กี่โมง โอ้ ตื่นวันนี้ตื่นเจ๊าเนี่ย เออ ตื่นเจ๊าเริ่มต้นมาแล้วเนาะ เริ่มต้นมาแล้ว เข้ารายการเลย โอ้ ยินดีอะ ไหว้พระสวดไอ้กรรมฐานหื้อแล้วนะ ครับผม ยินดีนะ สาธุ ยินดีนะป้อเน้อ ครับ เจริญปอนนะป้อเน้อ ครับผม เจริญปอน เจริญปอน ป้อชิดหางดง เจริญปอน เจ้า อยู่ตี้ไหน ลูกแม่บัวคำ ต้าช้าง แม่บัวคำ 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 ต้าช้าง เจ้า แม่บัวคำ ฟังมาตั้งแต่เจ๊าแล้วเน้อ เป๋นไหว้พระไหว้เจ้าเน้อ เออ ดีละ ดีละ เป๋นมงคลนะแม่เน้อ เจ้า เจริญปอนนะแม่เน้อ เวลาหลายคนนะ ชัดเจนดีเน้อ ขอบคุณนะแม่เน้อ ก๋ำลังใจ๋เน้อ กราบไหว้พระเจ้า เจริญปอน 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 ไหว้สาเจ้า แม่จรูนเจ้า โอ้ แม่จรูน แม่จรูน ชัดเจนดีก่อแม่ เจ้า ชัดเจนดีเจ้า อ๋อ ฟังตั้งแต่เจ๊าเลย แม่จรูน ปกปิงเมือง เจ้า เจ้า ชัดเจนดี แล้ว แล้ว เริ่มแล้วเน้อแม่ สุขภาพดีเน้อ เออ แล้ว แล้วนะ แล้ว แล้วนะ หลังคาแล้ว แล้วนะ อ๋อ เจ้า ข้างหน้าแนบ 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 แล้วก็ไปแอ่วหา เออ เจ้า ลองมาพอมาถ่ายเต๊อะ บอกลูกมาถ่ายเต๊อะ เจ้า เออ เจ้า เจ้า เจริญปอนนะแม่เน้อ เจริญปอน เจริญปอน แม่จรูน นมัสการเจ้า จากหลังกาแม่สาวเจ้า โอ้ มาแล้ว แม่อาย แม่อาย เจ้า แม่ โอ้ ฟังธรรมตวยม่วน แต๊ๆ วันนี้สุดท้ายแต๊ เออ แม่หยังก่อ แม่จันสม เออ น่ากะจันสม จันสม เจ้า จันสม ฟังตั้งแต่ตี 3 ตี 4 วันแล้วนะเจ้า เออ สวดบารมีเก้าชั้นตวยเลย เออ ยินดี เจ้า เป๋นมงคลนะแม่เน้อ เจ้า เจริญปอน นมัสการเจ้า เจริญปอน เอ้า เจริญปอน มาเวยไปเวย เอา เจริญปอน ไหว้สาเจ้า อันนี้แม่แก้วบ้านแม่ฮ้านะเจ้า โอ้ อันนี้แม่แก้วครับ ว่าใดแม่แก้ว โอ้ ได้ฟังตั้งแต่แรกมาเลยเจ้า เออ ฟังแล้วเป๋นจะใดแม่แก้ว หลังคาเสร็จหรือยัง ก่ำลัง จะข้างหน้าแนบแม่ อ๋อ ข้างหน้าแนบแหละ ข้างหน้าแนบ ขอบคุณแม่แก้วเน้อ ตี้เป๋นสะพานบุญหื้อนะ เจ้า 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 บุญรักษาเน้อ เจ้า เป๋นก๋ำลังใจ๋เน้อ ยินดีเน้อ ยินดีเน้อ เจ้า เจ้า ไหว้สาเจ้า ยินดี เจริญปอน อ้าว มาอีกแล้ว เจริญปอน เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า อยู่ตี้ไหน แม่ไลเจ้า ขอทุนมาหาหน่อยเน้อ ได้แต่หอยแต่หอมเน้อ บ่เป๋นหยัง แม่ไลเวียงป่าเป้า เจ้า โอ้ แม่มีให้หอมตวยเนาะ บ่เป๋นหยัง แม่ไม่สั่ง อันนี้ก็หอมแล้วนะแม่ เนี่ยหอมให้ก๋ำลังใจ๋อะ วันหน้าก็ค่อยไปเนาะ วันหน้าไปตานๆ เอาเนาะ เออ ยินดี ยินดี ก็เป๋นแม่เจริญพันธุ์เนาะ เออ เจ้า ได้ก่ะ เปิ้นจึงอย่าตานอยู่แล้ว เจริญปอนนะแม่เน้อ เจ้า วันหน้าวันตาก็ไปเน้อ บุญรักษา สาธุ อนุโมทนาไปเน้อ เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า เออ เดี๋ยวก่อนเน้อ อันนี้เน้อ เออ ปุ้น แสนพรหม เจ้า แสนพรหม ฟังอยู่ สาธุ ปี้น้องแสนพรหม มีโอกาสได้ไป แสนพรหม เจ้า เออ เป๋นหยัง เจ้า นี่คือกระหื้อกระกังใจ๋แล้วนี่ เจ้า เจ้า แม่สุทัศน์ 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 เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่เหลวเนี่ย เจ้า แม่เหลว ฟังพุทธเจ้าเหีย แม่เหลว แม่เหลว แต่ว่ามันโทรบ่ติดท่านพระครู โอ้ ฟังอี้ได้ติดวันนี้ก็ยินดีเน้อ เจ้า บอกหื้อน้องจายแล้ว เออ มันตึงจะมา ก็ได้โทรเอิ้นมันอยู่ เจ้า เนาะ เดี๋ยว เจ้า เอิ้นมันไปตายอยู่เนาะ เจ้า ขอบคุณแม่เหลียวเน่อ สาธุเจ้า ท่านพระครู เจริญปอน โอ้ คนฟังนัก ศรัทธาตี้โทรบ่ติด เจริญปอน ไหว้สาเจ้า วันนี้แม่บัวจันทร์นั้น บ้านหลวง ตำบลนาควาย อำเภอแม่ทะเจ้า โอ้ แม่จันทร์ เจ้า แม่บัวจันทร์นี่แม่โทรติดครั้งแรกอะเจ้า โอ้ ครั้งแรกเนาะ เจ้า โอ้ แม่ฟัง แม่โทรบ่ติดเขาเจ้า เออ แม่ทะ แม่ทะ แม่อัน แม่ฟังสถานีลำปางหั้นเนาะ เจ้า แล้วฟังแล้วเป๋นจาใด อ๋อ แม่จัน แม่จัน โอ้ มันม่วนดีเจ้า เข้าอกเข้าใจ๋ดี มันส่วงอกส่วงใจ๋ มันสบายใจ๋ไปจัดนักอะเจ้า เออ แม่ฟังกี่โมงอะ แม่ฟังตั้งแต่ตี 4 มา อ๋อ เจ้า ตี 4 ตั้งแต่อาตมาไหว้พระสวดกรรมฐานมาเนาะ เจ้า ฟังแล้วก็จื้นอกจื้นใจ๋ เจ้า อีแม่ฟังมาตลอด แต่โทรฟังมาตลอด แล้วก็อีแม่มันโทรบ่ติดอะเจ้า ความฮู้สึกแม่ได้ฟังแล้วแม่เป๋นจาใดอะแม่ แม่สบายใจ๋ดีอะ แม่อยู่กับใผ อีแม่อยู่คนเดียวเจ้า ป้อแม่ก็ต๋ายละหมดเจ้า โอ้ เอาตี้นี่เป๋นตี้ตั้งตี้เปิ้งนะแม่เน่อ เจ้า เอาธรรมะเนี่ยเป๋นตี้ตั้งตี้เปิ้ง ตึงวันเนี่ย เออ มีโอกาสก็สดแซดแม่แอ ตังดอยหล่อนี่แม่เน่อ ถ้ามาได้นะแม่ เจ้า ขอบคุณ เจ้า แม่จันเน่อ เจ้า ไหว้สาเจ้า เจริญปอน ปอ ปอ เอาเนาะ ปิดก่อน ปิดก่อน แล้วปิดก่อนเนาะ เอาปิดโทรศัพท์ เอา อยู่กับศรัทธาตั้งแต่ตี 4 มา ศรัทธาญาติโยม เออ บ่ยั้งเลยนะ กั๋ว กั๋วศรัทธาจะหนีเนาะ อาตมาภาพขอขอบพระคุณอนุโมทนากับศรัทธาต้านตี้โทรมากับแม่สีทร ชัยปราการ หนองบัว แม่เพ็ญ ต้าจ๊าง แม่ทอง ลี้ แม่ปราณี ฝาง ป้อหนานประเสริฐ อำเภอน่าน แม่สายทอง ห้วยกาญ ป้อบุญทอม โป่งหนอง เวียงป่าเป้า แม่สุแก้ว ศรีเตี้ย แม่ฟอง ลำปาง เณรลักษณ์ วัดสันเหมือง แม่ฟอง และก็แม่สุแก้ว กับแม่อุ๊ยอวน สันติสุข แม่ตุ๊ บ้านล้อง เวียงป่าเป้า แม่ทองคำ บ้านป่าไผ่ ดอยสะเก็ด แม่หลงลี้ แม่จันติ๊บ เกตการาม ตั๋วเมืองเจียงใหม่ ป้อสิทธิ์เน่อ ป้อสิทธิ์ หางดง แม่บัวคำ ต้าจ๊าง แม่จรูน ปกปิงเมือง ดอยสุเทพ ตำบลดอยสุเทพเนาะ แม่จันโสม แม่อาย แม่แก้ว ลำปาง แม่ราย เวียงป่าเป้า แสนพรหม แม่สุทัศน์ แม่เหลียว ข่วงเปา และแม่จัน แม่ทะ จังหวัดลำปาง ตี้โทรมาครั้งแรก แม่อุ๊ยจันเน่อ ก็ฟังอาตมาภาพมาทุกวันติ๊ดเน่อ แม่อุ๊ยจันเน่อ อาตมาภาพมาทุกวันติ๊ดนะ ก็แม่ก็จวนลูก จวนเปื้อนจวนฝูงฟัง อาตมาภาพตุ๊เจ้าวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้มาอู้มาจ๋าศรัทธาญาติโยม ก่อนตี้จะปั๋นปอนหื้อศรัทธาก็ขอบพระคุณกับป้อบุญธรรม แม่รัตนา โป่งหนอง ตี้เป๋นสะพานบุญหื้อกับอาตมาภาพ ป้อบุญธรรม โป่งหนอง แม่รัตนา หื้อกับอี่ปี้เปิ้นได้โอนมาตะวาตะคืนเนาะ ป้อบุญธรรม แม่รัตนา โป่งหนอง ร่วมทำบุญสร้างหลังคา 5 เมตร 500 บาท แม่กันธนี สายสยะ บ้านไหล่หน้า 3 เมตร 300 บาท แม่ถาวร ธนูใจ บ้านโป่งหนอง 2 เมตร 200 บาท แม่เกียงคำ สุภามูล บ้านหนองอึ่ง เวียงป่าเป้า 150 บาท และโยมวันธนา พิลม บ้านสารสลี เวียงป่าเป้า แหม 1 เมตร 100 บาท และโยมแม่จิรพาน โป่งหนอง แม่ขจัน เวียงป่าเป้า แหม 5 เมตร 500 บาท อนุโมทนาสาธุเนาะ ปี้น้องตางเวียงป่าเป้าเนาะ อนุโมทนา แล้วก็เฮาจะมีก๋านตานอยู่ศรัทธาปุ้น รอโรคโควิดนี่มันหนีไปไก๋ๆ ก่อน อาตมาภาพจะสวดไล่ติ๊กๆ อะ เปื้อจะได้หันหน้าศรัทธาป้อออกแม่ออก ศรัทธาต้านผู้ฟังตังหลาย อี่ป้ออี่แม่ถ้าจะโทรหาอาตมาภาพเรื่องก๋านทำบุญตี้หลังคานี่นะ อาตมาภาพแล้วจะมาสรุปว่าอาตมาภาพเป๋นตังใดๆ ก้อยอู้ก้อยจ๋ากั๋นเนาะ ก็โทรมาตี้ 087 177 4469 นี่อู้ได้ตลอด ถ้าอาตมาภาพบ่ติดนิมนต์ 087 177 4469 ส่วนตี้โทรเข้ามาอาตมาภาพเอาไว้ตี้หน้าพระเจ้า กำนี้จะได้ไปโทรทวนปิ๊กไปเนาะ ด้วยบุญด้วยกุศลตี้อี่ป้ออี่แม่ปี้น้องศรัทธาต้านผู้ฟังตังหลาย ได้มาร่วมทำบุญกับอาตมาภาพ ก็ขอหื้อเป๋นบุญเป๋นกุศลก้ำจูอุดหนุนยังบรรดาศรัทธาญาติโยมทุกท่านทุกคน บ่ว่าปี้น้องตางบ้านเหล่ายาวใต้ เหล่ายาวเหนือเน่อ ปี้น้องบ้านหล่ายก็ดี บ้านหล่ายห้วย อย่างตี้เปิ้นว่าหั้นนะ ถ้าก๊าลำมะม่วงก็หื้อได้ราคาดีเน่อ ขอราคาเพิ่มขึ้นในวันนี้นะเน่อ ได้ยินข่าวว่าเก็บมะม่วงกั๋นลอ เปิ้นว่าได้ก๋ำไรแล้วจะมาจ้วยตุ๊ลุงเนี่ย ขออนุโมทนาสาธุเน่อ เป๋นก๋ำลังใจ๋หื้อกับปี้น้องคณะศรัทธาญาติโยม ทุกท่านทุกคนตี้เปิดเครื่องวิทยุฮับฟัง ตี้ได้โทรมาหาอาตมาภาพก็ดี ตันก็ดี บ่ตันก็ดีเน่อ แม่จรูนเน่อ แล้วละเน่อ มาแอ่วผ่อเน่อ ครั้งหน้าบอลนะแม่จรูน บอกหื้อโยมป้อเน่อ เอาเงินเดือนมาปอกมันแล้ว อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมตั้งอกตั้งใจ๋ฮับปอนเน่อ ตี้ให้ฮอมมาเน่อ ก็จะตานไปหาป้อ ตานไปหาแม่ ตานไปหาใผก็ดี เตรียมน้ำหยาดเน่อ แม่เพ็ญตาจัง เตรียมน้ำหยาดได้เน่อ เอาปอน ณ บัดนี้ ยะถาวะริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง